สามบทกลอนสุนทรบาล ประพันธ์กลอนในรู้เหตุ เรื่องพระเวสสันดร เป็นประเพณีไทย ชาวอีสานเขตบ้านพากันสร้างทุกๆปี เดือนน้อมนับพุทธกาลเพิ่นสี่นั้นบอกเราเฮาชาวพุทธ ถือเป็นของบริสุทธิ์ ฮีตประเพณีบ้าน มาบัดนี้เจ้าว่าหลานกันสิ่งของไขต้าน ในหน้าที่เยาวมาน ผุดสันดีแม่เนื้อของ ตอนสถิตนาวของปางสวรรค์สันฟ้าละนำเจ้าพี่พระอินทร์ นาปานจามบุพนิมิตตัง คือความตายสิสิ้นได้ลงสู่เมืองมนุษย์ ด้วยว่าบุพมาลางได้เหี่ยว รวยลวงสีและสวงสีหมองเศร้า กลายเป็นของเก่า ผ้าผู้สาของน้องยาว ผุดสันดีน้องแก้วก็เลยเศร้าว่าเก่าหมู่ พรานเสโท อันคุณมัวไหลออกจากพระกัจจาน แทนศิลาท้องทิพย์ก็เกิดแข็งเลยกันดัง ด้วยเหตุมีแนวอ้างนวลนางจึงต้านตอบพี่นางเอ้ย ตั้งแต่งเกม ดินกี่ยังได้ย่อ ดินขอยังได้ปั้นละนำกันบ่ได้ขาด ทั้งตักบาตรได้หยาดน้ำกุศลสร้างนั้นร่วมบุญเด่นน้อม กุศลเฮายังได้สร้าง กฐินทานยังได้แต่ง เป็นพวกเมียเพียง ตั้งแต่ปางก่อนกินสั่งจำให้นั้นห่างกัน พี่นาง อัศจรรย์ใจดี เวนมีแต่ศาสตร์ก่อน นอนกะนอนบ่ได้ คิงกะด้างว่าเครื่องแข็ง อันว่าผ้าที่พร้อม ดอกไม้เหี่ยวบ่มีหอม ดอกกะยอมบ่มีบาน นั้นมนหมองสูญเศร้า อันว่าเทวีเงา พุทธันดี ว่าทรงทรง โลก สวรรค์บ่เที่ยงมั่น สิหันโค้งเข้าสู่ดินเนี่ย ก่อนพระนางสิสิ้นเนี่ย สิว่าชีพบรรลัย นางทูลขอพระพรอ่อนมโนโสเว้าเนี่ย มาจุกำนำเขาเนี่ย ถึงคราวเขาคราวเราต้องวางร่างถิ่มเป่า กราบทูลบาทธิราชเจ้านั้นสามครั้ง นั่งประนมเนี่ย ถ้าหากน้องบ่มอมชีวาชีพมาสังหรณ์เนี่ย ขอพระองค์ประทานพรอันแก่นางผู้วอนตาน 10 ประการ พระพรแก้วผุดสดีน้องขอเพียงข้อหนึ่งนั้น ยามไปเกิดโลกีมนุษย์โลกโจกฟ้านพลาน้องเรียมบังดินน้องเนี่ย ให้นางได้อยู่ยังนั่งแท่นบัลลังก์ทองเนี่ย ปกครองคนทั้งเมืองให้เลื่องลือไกลไกล ราชินีนางไทย อันวางนายให้ได้อยู่ ขอสว่างเด้อ จังว่าผู้ขาดโค้งนั้นคือคิ้วให้โกงงามเนี่ย จันโทวะดุจดังดามพระจันทร์โฮงในวันเพ็ญ อย่าได้เขียนเดาเองดังคนสมัยนี้นะ ปานธนูสอนเสียของนายพราน โดยดังอาสยะความหวังของพระนางอยากได้ประทานให้แม่นดังหมายเด่นน้องนะ ข้อสามนั้นจักขุเนตรข้างซ้าย กำไฟทางขวา อย่าได้มัวมุมฟังซ่อนกลางจักกำเนี่ย วางได้ดำไม่ดำปีนั้นสีนินดวงยอด วางขาวปอดกระดังดำไม่งามโกนผู้บ่าวเนี่ย ให้บ่าวพอห่างพอหมาย บ้านหัวทะเลนี้ ได้ร้องโอ้โท โทเมตตาหวาน ข้อสี่นั้นขอให้น้ำนงคานกระดังเนาอยู่เทิงพิมพ์ ผุดสดีคือน้ำเข้าประสงค์เอาเอิ้นของ ผุดสดีซื่อนี่แปลว่าน้ำที่ถูกต้อง อย่าลืมน้องผู้ห่างไกลดินน้องเนี่ย ข้อห้านั้น ยามเมื่อผู้ข้าได้ลูกคนใหญ่เป็นชาย หมายว่ามีสมภารผ่านเฮืองบัดแห่งกามเนี่ย ชาวโลกาได้มาพึ่งบารมีเจ้าลูกเมียง ทศพิธรักอิง ทำกษัตริย์ขัดเก่งให้ลือเป่งเจ้าสาไก่ ข้อหกนั้น ยามเมื่อผู้ข้าได้ทรงข้าพระคันธร บุตรานอนในครรภ์ อย่าได้นุ่นเอ็นเอียง เห็นแต่ชนชาวบ้านนั้นพุงม่านท้องไข่ ผุดสันดีลงไป อย่าได้เป็นจังสัน สวรรค์ฟ้าว่าประทาน ข้อเจ็ดนั้น ทันทินบ้านดันโลกยานที่ว่าดนเนี่ย มีแต่คนนมย่านดังถุงกาแฟห่าง สำหรับนางให้เต็มตัง พอปันจุมของลัน แก่ไปแล้วก็คือกัน คำว่าญาณจะได้พร ผู้ชายย่ออย่าย้อนเสียนาน ข้อแปดนั้น เกศาขานั้นผมปอดดำสวย งามสลวยมวยร้อนอ่อนละมุนเอาหาย อย่าแดงไปอีกนานเนี่ย ชาลามากก็คือเก่า งอกมาเซม อย่าได้เบาเอาเท่าน้ำนั้นเปรียบปุนเนี่ย ข้อเก้าเข้าสู่รุ่นไว้แก่ชราการเนี่ย กายสังขารจะวิมันดังพระจันทร์อยู่เทิงฟ้า ข้อ 10 ปัญญาขาดให้แหลมคมสมส่วน รู้จักกลสำนวน บรรเทาทุกข์ผู้ทุกข์โศก ขาโปเบาหวานความดันโรคเก่านั้นให้ปลอดภัย นะ ขอให้ผู้ข้าได้ตั้งอยู่ความสงสารเนี่ย จักรวาลโลกา บนหน้าถูกแรงเศร้า นิติตังขอเศร้าไว้ พระพรชัยน้องขอพี่ โปรดปราณีให้อีน้อง ยามลงห้องเนี่ย มนุษย์คนแล้วละเดินนะ พี่พระ เป็นตาใดบ่น้อ พระเจ้าพี่ อันพรทิพย์ 10 ประการนั้น พรทิพย์ 10 ข้อที่พระน้องนางว่ามานั้น พระเจ้าพี่ โอ้ย พรทิพย์ 10 ข้อ 10 ประการที่เจ้าขอมาเนาะ บุษดีเนาะ โดยพระเจ้าข้า เจ้าก็ขอม่วนม่วน พระเจ้าพี่ฟังแล้วจนว่าหลับ แม่น้องหล่า ถามจักหน่อยแน่ ข้อหนึ่งเจ้าขอหยังก่อ อันข้อหนึ่งขอหยังวาติ แม่น ข้อที่หนึ่งนี่น้องขอคือว่าไปเกิดในเมืองมนุษย์โลกแล้ว ให้ได้เป็นเบิ่ม ให้ได้เป็นใหญ่ โอ้ ให้เป็นเบิ่มเป็นใหญ่ เป็นแม่พญา เอ้า สิไปยากหยัง คันเจ้าอยากเป็นแม่พญาเนาะหล่าเนาะ เฮ็ดจั่งใดล่ะพี่ เจ้าลงไปอยู่ในเมืองมนุษย์โลกแล้ว เจ้าก็ไปอยู่กับระเบียบวาทศิลป์ ไปอยู่กับปฐมบันเทิงศิลป์ อยู่ต่อไปลำไปดนๆ เจ้าก็สิเป็นแม่พญานั่นล่ะน้องหล่าบุษดี พี่พระองค์ แม่พญากับคนละพญา เอาพญาแนวใดซั่น พญาแนวนั้นมันพญาหมอลำหมู เอา โตนห่านจุดมันก็เป็นขี้ข้าคือเก่า ติ อยากเป็นมเหสี อยากเป็นราชินี เป็นใหญ่ เป็นเบิ่ม ปกครองพี่ปกครองน้อง เสด็จพระเจ้าพี่ เป็นเจ้าฟ้าราชาพระมหากษัตริย์วาติ โอ้ย พระเจ้าข้า เอาข้อนี้ก็สิให้อยู่ ข้อที่สองเด้ ข้อที่สองอยากได้คิ้ว อยากได้คิ้วโกง แม่น เจ้าสิเอาโกงขึ้นคือโกงลง ว้าย เอา มาเว้าเป็นตาหน่ายเถาะเนาะบัดนี้ เอา เจ้าสิเอาโกงขึ้นคือโกงลง ก็ว่าอยากได้คิ้วเนาะ เฮอ คิ้วโกงเนาะ เฮอ พี่พระองค์เอ้ย คันโกงขึ้น เบิ่งจั่งหนึ่งก็สิเป็นเขาควายบักเล่ อันเบิ่งจั่งหนึ่งเห็นซุมแถวนี่ก็สิเป็นเก๊กเล่นงิ้วตัวพระเจ้าพี่ คันโกงขึ้นนั่น เอาโกงจั่งใดซั่น เอาโกงลงส่ำห้วงคุห้วงกะตานี่แหม ดังพระจันทร์เคิงเสี่ยวนี่แหม โอ้ เอาโกงลงพองามๆ นี่เนาะ โดยพระเจ้าพี่ เอาข้อนี้พระเจ้าพี่ก็สิให้อยู่ ข้อที่สามเด้ ข้อที่สามอยากได้ตา อยากได้ตา แม่น เอาหลายปานใด เอาห้อมหัวคือบักนัดบ่ เอา พระอินทร์จั่งมาเป็นฮ้ายเถิง เอาก็ว่าอยากได้ตาเนาะ เฮอ มันหลายปานนั้นสิมีหม่องอยู่ ที่เขาสิบ่เบิ่งแต่ตาบ่ พระเจ้าพี่ อยากได้แบบใดเดี๋ยวนี้ อยากได้ตาสองก้ำสองหน่วย ตาเข ตาเหล่ ตาหลิ่วก็บ่เอา ให้ตาดำดีปี้ปอด พระเจ้าพี่ โอ้ อยากตาแดง ตาขุ่น ตามัวก็บ่เอา เป็นต้อกระจกต้อหินก็บ่เอา โอ้ บัดเฒ่าบัดแก่มาก็อย่าฟ้าอย่าฟาง แม่น เอา ข้อนี้ก็สิให้อยู่ ข้อต่อไปเด้ ข้อที่สี่ ไปเกิดแล้วก็ให้ชื่อผุดสดีคือเก่า ผุดสะ โอ้ ผุดขึ้นแล้วก็ให้มันดีโลด พระเจ้าพี่ โอ้ ชื่อผุดสดีคือเก่าอยู่เทิงชั้นฟ้าสรวงสวรรค์นี่ แม่น เอา ข้อนี้ก็สิให้อยู่ ข้อต่อไปเด้ ข้อที่ห้า ยามมาได้ลูกน้อยคนใหญ่ให้เป็นชาย หมายว่ามีสมภาร ผ่านเฮืองแบดแห่งกา ชาวโลกาได้มาพึ่งบารมีเจ้าลูกมิ่ง ทศพิธหลักอิงธรรมกษัตริย์ขัดเข่งลือเป่งซาไก่ โอ้ ให้ได้ลูกผู้ชายก่อน เอา ข้อนี้ก็สิให้ ข้อต่อไปเด้ ข้อต่อไปคือข้อที่หกเนาะ พระเจ้าพี่ ยามได้ลูก ยามตั้งท้องตั้งครรภ์ ท้องอย่าสวด ท้องอย่าโนน ให้มันหาบมันเพียงอยู่คือเก่า พระเจ้าข้า โอ้ ยามมีท้อง ยามมีครรภ์ ท้องอย่านูน ท้องอย่าตึง แม่น โอ้ย มันผิดโบราณล่ะเอ้ย ผิดโบราณจังใด อันผุดสดีแนมลงไปจากฟ้า ไปเห็นเมืองมนุษย์โลก เห็นพ่อใหญ่แม่ใหญ่บัดหัวทะเลนี่ บัดยามมีลูกมีเต้าจังใด จังมาอึ้งลึงอ่างลางปานอุ้มบักโก้ เอ้า บ่ว่างจักเทื่อ เจ้าพระเจ้าพี่ เป็นตาไปยากมายาก ขี่มอเตอร์ไซค์ก็เป็นตาโก้ย เป็นตาลำบาก นั่นล่ะ พี่น้องบ้านหัวทะเล เวลามีลูกมีท้องมีครรภ์ ท้องก็ใหญ่ท้องก็ตึง เจ้าสิมาขอบ่ให้ท้องใหญ่ บ่ให้ท้องนูน มันผิดโบราณ โบราณว่าบักส้มบ่หอนหวาน โดย แม่มารบ่หอนท้องแวบ โดยพระเจ้า อันแนวมีลูกมีเต้าในบ้านในเมืองในบ้านหัวทะเลเนี่ย มีลูกมีเต้าเนี่ย ท้องบ่แวบท้องบ่นูน มันบ่มี มันมี มันบ่มี ในเมืองมนุษย์โลกมันมี แม่นหยัง อีปูกับบักหอยนั่นนี่ โอ้ย เจ้าก็จักคิดพ้อเนาะบัดใด ปืนหมู่นั่นพระเจ้าพี่ โอ้ ลูกปืนหมู่นั่น ลูกปืนหมู่นั่น โอ้ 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 เอา ข้อนี้ก็สิให้อยู่ ข้อต่อไปเด้ ข้อที่เจ็ดเนาะพระเจ้าพี่ ข้อที่เจ็ด อยากได้นม อยากได้นม แม่น สิเอากาหมีหรือเอากามะลิ โอ้ย เอา ก็ว่าอยากได้นมเนาะฮือ คุณนายพระอินทร์เว้ย แล้วสิเอากางัวแดงหรือสิเอาแรดกาซอย บ่เอาแนวแนวนั้น อยากได้นมงามเต็มตั้ง คือจังของพ่อใหญ่เพิ่นตีนี่มันสวด แม่นได้ลูกได้เต้านี่ โอ้ ผัวไปแล้ว นม อย่าสิเซ อย่าสิย่าน อย่าสิย่อน นมอยู่เอิกเจ้านี่ติ แม่น บ่แม่นนม โอ้ แนวนั้น บ่อยากได้นมย่าน โดย เอาล่ะ แม่นหยัง นมย่านนี่มันดีจ้ะ โอ้ย มันดีแนวใดฮะเนี่ย เอา นมย่านนี่มันดี เอา ดีจังไหน คันดีน้องสิเอาเว้าสู่น้องฟังเบิ่ง ดีจังซี่ ดีจังไหน เว้าเบิ่งผู้ข้า เพิ่นว่านมย่านนี่มีดีหลายอย่าง น่ะ ยามยามไฮ่เจ้าสิได้ตากหญ้า บุ๋ย ยามยามนาเจ้าสิได้ตากข้าว ตายบ่ ยามควายกินข้าวอยู่หัวนาเจ้าสิได้เลียนไหล นมย่านย่าน ฟัดข้างขวา ฟัดข้างซ้าย คันงวดน้อยกะแล่นหนี นี่แหล้ว บ่ บ่ พระเจ้าพี่ โอ้ บ่เอา ถ้าฟัดไปฟัดมา ไปฟัดเขาอุ้มหนามบักเดียวแมว สิบ่ของหนามอยู่หั่น สิบ่คุ้มแก่นมอยู่หมดมื้อเท่าค่ำ สิไปไสมาไส เอา อยากได้ตึงว่าติ อยากได้ตูนจุ่มกุ้มคือจุ่มคอง จังซั่น เอา ข้อนี้ก็สิให้อยู่ ข้อต่อไปเด้ ข้อที่แปด อยากได้ผมนี่งามดังเถ้าอยู่ในน้ำผู้ข้า ข้อที่เก้า ข้อที่เก้าแม่นแก่แม่นเฒ่าไปแล้ว กายชวีวันแม่น 70 80 ก็อย่าเหี่ยวอย่าตึง ตีนกาตีนแห้ง ตีนเป็ดเทพเป็ดไทยก็อย่าให้มี โอ้ ให้มันสดใสตึงตึงอยู่คือเก่านี่พระเจ้าพี่ เอา ข้อนี้ก็สิให้อยู่ ข้อต่อไปเด้ ข้อต่อไปข้อสุดท้ายคือข้อที่ 10 แม่น ให้เป็นบุคคลผู้มีปัญญาฉลาดหลักแหลม ได้ซอยพี่ซอยน้อง ซอยคนยาจกบริโภค โรคภัยไข้เจ็บ ซุมโรคเกาต์ เบาหวาน ความดัน โรคฮา โควิด โควอย ก็อย่าให้มี โอ้ เอา 10 ข้อ 10 ประการ โดย พี่พระอินทร์ฟังแล้วก็เหมาะสมว่าสิพระราชทานพรทิพย์ให้เจ้า โดย เอา บัดนี้พี่ให้แล้ว ลงไปเกิดซะไป บัดนี้ ไป ลงไป อุ้ย มาปานไล่ไก่แท้เดียว เอา ขอแล้วก็ลงไป จะตะสิมาอยู่เฮ็ดหยัง บุย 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 เอ้า พระเจ้าพี่ มันเอาเปรียบกันโพด ผู้หนึ่งขอสิล้มสิตาย ก่อนสิจากกันห่างกัน อีหลีไก่พี่พระองค์ประทาด ประสาทพรงามๆ ม่วนๆ เสียงหนุ่มๆ นวลๆ โอ้ ตาสะออนคิดฮอดน้ำก้นแน่ เออ เอาจังสั่นก็ตั้งใจรับพร สี่พี่สิประสิทธิ์ประสาทพรให้เด้อบุตรสดีเด้อ โดยพระเจ้าข้า บัดนี้ อินทิราชไทย เจ้าใหญ่เมืองสวรรค์ ฟังเทวัญมเหสี นกกล่าวพาทิตาน นางสิลงไปสร้างนกโลกา น้ำตาหลั่งอา เห็นนางยังยังย้อย ใจละห้อยเป็นห่วงถึง พระอินทาว่า เออ ดอกจิตเมื่อสติลอย เกือบสวอยนำนาง วางเสียงไก่ไล่เวร มือและเว้นเคยเห็นหน้า ยากความดำสังขารา กะโลกฟ้ามันบ่เที่ยง ไปดีเด้อนางเมือง เจ้าอย่าได้โศกเศร้า บัดเนาอย่างลูกคู่ จงมีสุขอย่างล้นพ้น กุศลทรงพินโย สุวรรณังประสงค์อย่างดังพระทัยเอาไว้ ยามเมื่อลงไปใต้ไอ้พระนั้น เจ้าอย่าได้ไปกว้างแก่ พวกบัดเบื่อแห่งจังไร ได้ก็ได้แต่ละน้อย อย่าไปต่อยบ่แม่นแนว ลานางเอ้ย คันแม่นไปฮอดแล้ว ยังบ่อยู่สาอีหลี พี่พระอินทร์ก็เห็นดี บ่ว่าเลยให้จำไว้นา ยามเมื่อไปพันพ่อ ตัวจริงๆ อย่าลืมทุนให้เต็มที่ อดบ่ได้สาอีหลี ไปพ่อสุนหล่อนหล่อนนา อย่าลืมทุ่มเพื่อเด็กเด้อ เอาละเด้อนั้นตอนข้าพระอินทาธิราช ประสาทพรย่อย่อน้องพ่อแล้วสิเสียวลงเอ ทัศพรก็อวยคงนั้นถึงเขตนินตินตา มี 19 พระคาถาก็รวบรวมน้องเพียงนี้ละ เอวังที่นั้นตอนข้าพระอินทาธิราช ประสาทพรย่อย่อสมพอแล้วละ สิเสียวลุง สิเสียวลุงนอ สิเสียวลุงนอ นอ นอเองนอ ในตอนนั้นก็เป็นอันว่าพระอินทาธิราชได้ประสาทพรทิพย์ 10 ข้อ 10 ประการ ให้กับพระน้องนางบุษดี ก็เป็นอันว่ากัณฑ์ที่หนึ่ง กัณฑ์ทัศพร ได้จบลงประดับประดาไปด้วย 19 พระคาถา นิติตา สาธุ บัดนี้ขึ้นกัณฑ์ที่สอง กัณฑ์หิมพานต์ ศรัทธาญาติโยมพี่น้องพ่อใหญ่แม่ใหญ่ ตอนนี้ก็เวลา 10 นาฬิกา 43 นาที จบกัณฑ์นี้ค่อยฉันเพลเนาะ พี่ผู้ใหญ่เนาะ เออ เอา จบกัณฑ์นี้ก็สิประมาณจัก 5 โมงหน่อยๆ พอดี เอา บัดนี้ขึ้นกัณฑ์ที่สอง ศรัทธาญาติโยม กัณฑ์หิมพานต์ กล่าวเอาตอนใด หลังจากพระน้องนางบุษดี ได้ขอพรทิพย์ 10 ข้อ 10 ประการจากพระอินทาธิราชเป็นที่เรียบร้อยแล้ว พระนางเองก็ได้ไปจุติบังเกิดในเมืองมนุษย์โลก อายุ 16 ปี พ่อใหญ่แม่ใหญ่ นางก็ได้อภิเษกสมรสหรือว่าแต่งงานกับพระเจ้ากรุงสญชัย มีพระราชโอรสออกมาก็คือพระเจ้าเวสสันดร ตอนพระเจ้าเวสสันดรเกิดก็มีโรงทานเกิดพร้อมพระเจ้าเวสสันดร มีช้างปัจจนาคนาเคนทร์ มีทรัพย์สมบัติพืชพันธุ์ธัญญาหารและบริวารอีก 60,000 กว่าคน เกิดพร้อมพระเจ้าเวสสันดร พ่อใหญ่แม่ใหญ่ พระเจ้าเวสสันดรอายุ 16 ปี ก็ได้อภิเษกสมรสแต่งงานกับพระนางมัทรี ได้พระราชโอรสและพระราชธิดาก็คือกัณหาชาลี ศรัทธาญาติโยม เอาเมืองสีพีก็อุดมสมบูรณ์ดี เมืองสีพีโจ้ไว้แต่เพียงเท่านี้ก่อน โยมพ่อโยมแม่ บัดนี้มากล่าวถึงอีกเมืองหนึ่ง เมืองนั้นมีชื่อว่าเมืองกลึงกลาด เกิดประหลาดฝนแล้ง 7 ปีปลาย 7 เดือน ฟ้าฝนชลธาบ่ตกถูกต้องตามฤดูกาล พ่อใหญ่แม่ใหญ่ เข้าของพืชพันธุ์ธัญญาหารก็บ่มี มันแล้งมันแห้ง พ่อใหญ่แม่ใหญ่เอ๋ย พญาเมืองกลึงกลาดก็เลยว่า เอ๊ะ บัดเมืองสีพีคืออุดมสมบูรณ์ดีแท้ มีพืชพันธุ์ธัญญาหารอย่างดี อีกอย่างหนึ่งได้ทราบข่าวว่าบ้านทางเมืองสีพีเพิ่นมีช้างโตหนึ่งชื่อว่าปัจจนาคนาเคนทร์ กิตติศัพท์ของช้างปัจจนาคนาเคนทร์นั้นไปอยู่ทางใดฟ้าฝนชลธาก็สิตกถูกต้องตามฤดูกาล เอาจั่งซี้ซะชาวเมืองทั้งหลาย ให้หมู่เฮานี่พากันแหนกันแห่ไปขอทาน ได้ข่าวว่าพระเจ้าเวสสันดรทานเข้าทานของทานเงินทานทองทานสู่อันสู่แนว ฉะนั้นเฮาก็ไปขอช้างซะเป็นหยังว่าซั่น พ่อใหญ่แม่ใหญ่ ชาวเมืองกลึงกลาด ได้จาต่อพญาเมืองกลึงกลาดว่า พ่อพระองค์เอ๋ย ขอเงินขอทองก็ขอได้อยู่ แต่ว่าขอช้างเพิ่นสิให้อยู่ติ เฮาต้องลองเบิ่ง เพราะว่าช้างตัวนั้นคันได้มานั่นฝนสิตก ฟ้าฝนชลธาก็สิอุดมสมบูรณ์เด้ จำเป็นเฮาต้องไปขอนั่นล่ะ ก็เลยพากันแต่งโตกระดุ้งกระดิ่ง ผ้ากะขาดๆ กางเกงกะขาดๆ พ่อใหญ่แม่ใหญ่ สิไปขอทานกับเมืองสีพี พ่อพราหมณ์ทั้งแปดได้แต่งตัวกระลุงกระลิ่ง เสื้อผ้าขาดๆ ก็ได้คมนาจร เดินจากนครเมืองกลึงไปถึงเมืองสีพี ได้ไปพักยังกวิถีหมู่คนขอทานก็มีนะกาละครั้งนั้น เวสสันตาโรราชา บัดนี้จะกล่าวถึงพญาพงเพศเวสสันดรขึ้นขี่ช้างกุญชรไปโรงทาน ในเวลารุ่งแจ้งแสงสว่างแห่งราตรี ทั้งขันทีน้ำเต้าทอง นายควาญช้างประดิษฐ์กองอันบรรจง เครื่องประดับองค์แห่งนาเคน ใครมองเห็นย่อมเชยชมว่าสวยงามอร่ามตา ทั้งสองงาอันเงยงอน เครื่องอาภรณ์อันเฉิดฉาย เป็นลายลักษณ์งามประจักษ์แสนสำอาง อนงนางเดินแวดล้อมพร้อมหญิงชาย เข้าเรียงรายเป็นท่องแถว ประดับแล้วด้วยอาภรณ์ ช้างกุญชรของพระเวสยุรเยศถึงโรงทาน ทัศนาการไปเห็นพราหมณ์ทั้งแปดคน เกิดฉงนประหลาดใจ จึงไต่ถามไปดูว่า พราหมณ์มีดูก่อนพราหมณ์ นามเชื้อพรหมรูปอาจมเชื้อชาติไหน เธอเป็นญาติตระกูลใดมาจากไหน ใครบังคับหรือมารับไทยทาน หรือว่าเธอต้องการสิ่งอันใด อย่าเกรงใจจงแจ้ง อรรถมาให้ทราบชัดเถิดพ่อพราหมณ์ ขอเดชะ ชยตุภวัง ชยมังคลัง เนี่ย พ่อพระองค์เอ๋ย เกล้ากระหม่อมจอมกับผมพราหมณ์ทั้งแปดคนนี้ ลุกจากห้องหนแห่งเมืองกะลึงพระเจ้าข้า โอ้ ลุกจากห้องหนแห่งเมืองกะลึง โดยข้าน้อย พวกเจ้าหมู่เจ้าดั้นด้นมามื้อนี้ มีเหตุประสงค์อันใดน้อพ่อพราหมณ์ จั่งซี้ดอกพ่อพระองค์เอ๋ย จั่งใด ความกกนั่นว่าอยากสิมาขอฝ้าย ความปายว่าอยากได้ ความกกว่าสิมาขอฝ้าย ความปายว่าสิมาขอบักมือโกง ความอันนั้นอันนี้กะหวังว่าอยากได้ช้างนำเจ้าพ่อพระองค์ล่ะพระเจ้าข้า อยากได้ช้างพระเจ้าข้า โอ้ เว้าจั่งเว้าดั้นด้นมามื้อนี้สิมาขอช้าง พระเจ้าข้า โอ้ย สิมาขอช้างเฮาก็บ่ว่าสันใดดอกพ่อพราหมณ์เอ้ย พระเจ้าข้า แต่ว่าช้างเฮามันมีหลายเชือกหลายโตเด้พ่อพราหมณ์เอ้ย แม่นเจ้ามักโตใด เอาจั่งซี้ซะพ่อพระองค์เอ๋ย เอาจั่งใดพ่อพราหมณ์ คันมันมีหลายโตหลายเชือกอีหลีเนาะ เกล้ากระหม่อมจอมกระผมเองก็บ่ฮู้ว่าแต่ละโตแต่ละโตนั้นกิตติศัพท์มันเป็นจั่งใด ให้พ่อพระองค์พรรณนาชื่อช้าง แต่ละตนแต่ละโตให้ผู้ข้าฟังแหน่พระเจ้าข้า เอาจั่งซั้นเฮาสิอ่านชื่อช้างให้เจ้าได้รับฟังเด้อพ่อพราหมณ์เด้อ พระเจ้าข้า บัดนี้ขอเสริมบท โคตรจะแม่งบอกโยมท่านผู้ฟังธรรมนะ คงสิจำกันได้คัก ผู้ที่ฟังข่าวนี้ การแสดงวันนี้ เจ้าหัวล้านยินดี ได้มาชี้เทศน์แจ้ง มาแสดงเทศน์แหล่ กระแสเรื่องว่าต่อก่อนเด่นน้อง เจ้าหัวล้านกะสิขอกล่าวย้อน เทศน์โปรดศรัทธาไทย ในนิทานชาดกฮีตประเพณีบ้าน ตัวของหลานวันนี้รับหน้าที่เวสสันดรตอนชี้แจง พราหมณ์มาขอของแพง จั่งแสดงชื่อช้างให้พราหมณ์ได้ว่าลาฟัง แล้วบัดนี้ฟังเอาเด้อพราหมณ์เด้อ เด้อ ฉันจักพรรณนาช้างบักสานทองตัวฉันขี่ ชื่อมันมีจั่งซี้ ฟังข้าสิว่าไป ตัวหนึ่งนั้นชื่อว่าบักไฟลุกแดงเดือนห้า ตัวสองนั้นชื่อว่าบักฟ้าตื่นเต้าเดือนหก ตัวสามนั้นชื่อว่าบักอกสาวไหล ตัวสี่นั้นชื่อว่าบักไข่สาวย่อย ให้เจ้าคอยข้านึ่งหา ตัวห้านั้นชื่อว่าบักดาทองทีบ ตัวหกนั้นชื่อว่าบักขี้ตาสูงคาม มารหาคำเหลือล้น เมืองคนสิปุนเปียบบ่ได้แล้ว ตัวเจ็ดนั้นชื่อว่าบักอกหัวใจช้ำดำทางใน บ่จุ่มกุมละจุ่มกุมละจุ่มกุมจุ่มกุมพา มันมีอยู่ตุ่มสั่งมาให้ว่ากำดำพ่อพราหมณ์ เดินเดินเดินนอม ตัวแปดนั้นชื่อว่าบักดังขาบแก้วตัวประเสริฐงานนี้ คันแม่นขี่ไปกำทางใด ฝนสิลินหลั่ง ฝนสิเททั้งเถื่อน ให้เมืองบ้านได้อยู่เย็นนา ตัวเก้านั้นชื่อว่าช้างบักดึก ตัว 10 นั้นชื่อว่าช้างบักเดือ คันหากมีผู้มาซื้อ ตนข้อยกะบ่ขาย มื้อนี้พราหมณ์ย่างใหญ่มาเพื่อสิขอทาน เวสสันดรกะสิทานไพศาลให้แก่พราหมณ์คนให้ ก่อนแต่พราหมณ์สิขอช้าง ขอเชิญจาวาดของคล่อง คันพราหมณ์เมืองกะลึงทอง ว่าเป็นกลอนม่วนแมง บักสานสร้าง สิย่างเดินนั่นละนอ พ่อพราหมณ์เอ้ย นอ ปาด ช้างพ่อพระองค์อยู่ในเวียงในวังนี่ก็หลายโตหลายเชือกอีหลีตั๊วล่ะพระเจ้าข้า แม่นล่ะพ่อพราหมณ์ แม่นเจ้ามักตัวใด เจ้าอยากได้ตัวใดล่ะพ่อพราหมณ์เอ้ย บัดนี้ พ่อพระองค์เอ้ย ที่พ่อพระองค์ว่าโตบักไฟลูกแดดเดือนห้า โตฟ้าตูนเต้าเดือนหก โตอกสาวไหล โตไข่สาวน้อย โตสอยสังวาล หมู่นั่นเกล้ากระพร้อมจอมกระผม คือจั่งบ่ถูกใจ คือจั่งบ่มักแหมพ่อพระองค์พระเจ้าข้า แม่นเลือกคักแท้พ่อพราหมณ์ แม่นเจ้าอยากได้ตัวใดล่ะ เว้าจั่งเว้า นี่ ก็เลือกตั๊วเนาะ ก็เลือกโตที่มันสิเหมาะสมกับบ้านกับเมืองของผู้ข้า เพราะว่าบ้านเมืองน่ะมันแล้ง โอ้ ผู้ข้ามักโตนี้ ตัวใดพ่อพราหมณ์ โตพ่อพระองค์ขี่คออยู่นี่แหมพระเจ้าข้า มันชื่อว่าจั่งใดโตเนี่ย โอ้ ช้างตัวนี้ชื่อว่าช้างปัจจนาคนาคิน มักโตนี่แหละพระเจ้าข้า มักโตนี่แหละพ่อพระองค์ โอ้ ช้างตัวนี้มันเป็นช้างคู่บ้านคู่เมืองตั๊วพ่อพราหมณ์ พระองค์ขี่ซุมื้อติพระเจ้าข้า แม่น มักโตนี่แหละพระเจ้าข้า มักตัวนี้เฮากะทานให้ได้เด้ล่ะพ่อพราหมณ์ ปาด สมาดีแท้พ่อพระองค์ บ่หวงบ่แพงดอก แต่ว่าก่อนเฮาสิทานช้าง ช้างเฮาตัวนี้มันเป็นช้างมักม่วนดีพ่อพราหมณ์ ม่วนส่ำใดพระเจ้าข้า หมู่เจ้ามามื้อนี้มีมโหรีปี่พาทย์ มีกลองฉิ่งฉาบมานำบ่ล่ะพ่อพราหมณ์ พ่อพระองค์เอ้ย เว้าพื้นปี่พื้นแคนนั่นผู้ข้าก็มีอยู่ดอก แต่ว่าหั้งย่างนำทางมาก็อย่าว่ามันทุกข์มันยากมันแล้งมันแห้ง โอ้ ดันด้นมาซั่วสิฮอดวัดบ้านทะเลนี่ก็ว่าไกลอยู่ แม่น ก็เลยแลกข้าวกินนำทางแล้ว แลกตั้งแต่อยู่หนองบัวโคกแล้วพระเจ้าข้า โอ้ จะแม่นมันทุกข์มันยากจนได้เอาแคนเอากลองแลกข้าวกินเนาะพ่อพราหมณ์ พระเจ้าข้า เอาแล้วแม่นเจ้ามีกลอนร้องกลอนลำมาขอช้างเฮาบ่ล่ะมามื้อนี้ คันว่าบ่มีแคนมีฉาบแล้ว เว้าพื้นกลอนร้องกลอนลำก็บ่ได้เรียนร้องเรียนลำจักเทื่อดอกพ่อพระองค์เอ้ย บ่ได้เรียนร้องเรียนลำมา เรียนแต่เทศน์นี่ล่ะ โอ้ เอาจักแล้วกันว่าแต่กี้คือได้ไปอยู่นำหมอลำซิ่งอยู่ซั่นดอก มื้อนี้มันมีอันนี้ มันมาบ่ได้นี่ โอ้ มันคาอันนี้ มันมาบ่ได้ก็บ่เป็นหยัง แต่ว่าเจ้าหั่น เฮ็ดจั่งใด อยากได้ช้างเมือบ้านเมืองเมือง ให้พรรณนาแนวใด ให้พรรณนาความแห้งความแล้งสู่เฮาฟังเบิ่งก่อนนะพ่อพราหมณ์ โอ้ ว่ามันแห้งมันแล้งส่ำใดว่าติ ลองพรรณนาสู่เฮาฟังเบิ่งก่อนนะ จั่งซั่นผู้ข้าก็สิพรรณนาความแห้งความแล้งให้พ่อพระองค์ฟังเด้อพระเจ้าข้า บัดนี้ อันว่าพราหมณาเฒ่า สุริกรก้มกราบ พร้อมภาพเพียงนองเพียงหน้า ต่อพญา มายังพวกผู้ข้า พราหมณามังอาสวังมโนคิด ดอกใส่ใจไขเสียลา ตุมเหองค์จอมท่าน พระผู้บันผู้เป็นใหญ่ เททะขอจงแจ้ง กุศโลเฟือกแก้ว ประทานให้ว่าแก่พระ ตาละติวังคำนำ โอคาเองแฝงบนนา ทัศพลมโนวังฟังนิพพานบันเนื้อ ผลสินทานจงกุนเกื้อง บ่มีแนวสิสูญเสีย ปนเอียเฟียพามแก่ เมืองกะลึงฝนแปร 7 ขวบปีตั้งแต่แล้งขันท้องแห้ง ขาดทุกข์ พฤกษาชาติเกิดคนล้ม ติณชาติกลายเป็นผง การดำรงชีวิตแม่นฟืนเครื่องเข็ญแค้น เกิดเป็นแดนไฟไหม้ พ้นนิกรตายไปนั้นหลายล้านลูกแปร ขอแลกเข้าจนตากแก่ ไผบ่ให้ก็ต้องลำ ถลำเข้าดอกคมเยียงนา พฤกษาชาติก็เกิดเก่ง ระเบงทั่วจักรวาล องค์ประธานเมืองกาลึงจั่งด่วนถึงฝูงข้า ใส่มาขอสร้างเมื่อทางเมือนั้นบันทินเน พระพิรุณห้วยลิ้นไหลบ่บกขาดเอื้อน สันทะท่านกะดังกาลา ด้วยเหตุเป็นจั่งสันจั่งได้ล่วงภัยขวาง ด้วยเหตุเป็นจั่งสันจั่งได้ล่วงภัยขวาง มหาดวงมนุษย์สุดยอดพระคุณบุญล้ำ เปรียบดังวาลีน้ำกระแสท่านทั้งห้าเมีย สายท่านแลดอกบ่แห้ง ดอกยามแล้งหนุนบ่มี สัตว์อยู่ใต้โลกลมนี้กะหวังเพิ่งนกเลิงสุข ด้วยผลท่านท่านประมุขกะอยู่สีพิเน ลา จงสุขีบันทันแล้ว นั่งสำเภาเรือแก้วข้ามล่วงสมุทรแย่ หากไทยนึกสิ่งใด ขอให้ได้ดังเมียงนกเลี้ยงโศก ดังประสงค์นั้นละนา พอพา จั่งสันละพระพุทธเจ้าข้า พรรณนาความแห้งความแล้งจั่งซี้แล้ว ช้างของพ่อพระองค์มันถกขาจักหน่อยบ่พระเจ้าข้า โอ้ย ม่วนหลายเด้พ่อพราหมณ์เอ้ย แม่นพรรณนาส่ำนี้ ช้างของเฮามันกะย่างแล้วล่ะพ่อพราหมณ์เอ้ย คันช้างพ่อพระองค์มันพร้อมจิตพร้อมใจสิไปกับผู้ข้าแล้ว จั่งสันให้พ่อพระองค์ปรารถนาอธิษฐาน หยาดน้ำหมายทานซะพระเจ้าข้า เอาจั่งสันเฮาสิหยาดน้ำหมายทานนำเจ้าเด้อพ่อพราหมณ์เด้อ พ่อพระองค์เอ้ย จั่งใด คันพ่อพระองค์นั่งอยู่นี่ทานช้างแล้ว พ่อใหญ่แม่ใหญ่บ้านหัวทะเลนั่งอยู่นี่บ่มีทานช้างเฮ็ดจั่งใด พ่อใหญ่แม่ใหญ่นั่งอยู่นี่บ่มีทานช้าง บ่มีช้างทานนำ บ่มีช้างทานนำเฮ็ดจั่งใด โอ้ ให้ทานม้า เอาเพิ่นเลี้ยงม้าติเดี๋ยวนี้ ก็เลี้ยงม้าแล้วเนาะ ม้าแนวใด ม้าเขียวๆ แดงๆ หั่นน่ะ โอ้ ม้าพาไปตลาดไปโลตัสนั่นว่าติ อันม้าพาไปโลตัสบิ๊กซีนั่นล่ะม้า โอ้ เอาจั่งสันให้พ่อพระองค์หยาดน้ำหมายทาน พ่อพระองค์ทานช้าง พ่อใหญ่แม่ใหญ่บ้านหัวทะเล ทานม้านำพระองค์เด้อ บัดทีนี้ เวสสันดร ฟังสุนทรของพราหมณ์กล่าว เป็นเรื่องราวเล่ามาน่าสงสาร อดไม่ได้จึงตั้งใจกระทำทาน หวังนิพพานชาติหน้า จึงว่าก่อนบัดนี้ โพธิสัตว์เจ้าเวสสันดรได้เอื้อนเอา โสตาฟังเรื่องราว สัตว์เสียงม่วนแม่งที่พร่ำแจ้งกระจ่างข่าว จ จิตกสันเจ้า เจ้าหาไทยยาว อยากทำทาน หวังนิพพานเมืองสูง ชาติสิมาภายหน้า จากขันทีวารีน้ำ ตกลงเหนือมือพราหมณ์ ให้สมดามเหตุว่า มโนมาตรปรารถนา อธิษฐานพันแล้ว แปวทางเจ้าปองทาง จั่งว่าสาธุ สาธุเด้อ สาธุ ด้วยข้าท่านทอดสร้าง ให้เป็นวางบารมี แบ่งวิธีมาข้าเที่ยว ให้เที่ยวไปพรมฟ้า ศาสตร์สิมาให้ทำกา ให้ได้เป็นจอมศาสดา พระอินทร์ฟ้าให้เล็งลาม โยมมาโลกสันตาม จำสักขีเทื่อนี้ให้ดี ล้วนว่าดังทอง ขอให้ฝูงพี่น้อง ผู้ของบ่วงในโลกี หนีขึ้นเมือเมืองสูง พอกพูนจูนคำนา นำสัตว์สาให้พาโมม โยมมานาพลาพาน ได้แก่งสงสาร บรรลุธรรมแก่กามพลาล้นทรงผล อธิษฐานผ่านพ้น บ่มีบนเสียดายของ พามทั้งของขึ้นเมือ พืชผลให้สมแมง คำว่ากันดารแล้ง อีกเขายากหมากแพง กะอย่าพอผู้พาน นิติตาอวสาน พระเวทท่านทอดสร้าง วางแล้วให้แก่พาม พวกคุณโยมกะดังดาม เชิญเจ้าทอดกระทำทาน มโนปองโพธิญาณ ผ่านเวลาพูน โปรดทำบุญเพื่อกันข้า เป็นหนทางไว้แปลงไต ไว้เป็นทุนข้างหน้า ศรัทธาทาน กะดังกันนั่นละเนาะ ศรัทธาโย ในตอนนั้นศรัทธาญาติโยมพี่น้องพ่อใหญ่แม่ใหญ่ พระเจ้าเวสสันดรก็เลยได้ทานสร้างปัจจนาคนาเคน ให้กับพราหมณ์เมืองกลึงกราชทั้งแปด พราหมณ์เมืองกลึงกราชได้สร้างแล้วก็พากันขึ้นขี่สร้าง เดินทางจากนครสีพี ไปฮอดเมืองกลึงกราช เป็นอันว่าฟ้าฝนชลทากะตกถูกต้องตามฤดูกาล กันหิมพานต์ก็จบลงประดับประดาไปด้วย 134 พระคาถานิติตา สาธุ เอาบัดนี้ขึ้นกัณฑ์ที่ 3 เด้อ พ่อใหญ่แม่ใหญ่โยมพ่อโยมแม่ บัดนี้ขึ้นกัณฑ์ที่ 3 มีชื่อว่ากัณฑ์ทานขันธ์ ศรัทธาญาติโยม กัณฑ์ทานขันธ์นี้จับเอาตอนใด จับเอาตอนที่หลังจากที่พระเจ้าเวสสันดรได้ทานสร้างปัจจนาคนาเคน ให้กับพราหมณ์เมืองกลึงกราชไปแล้ว พ่อใหญ่แม่ใหญ่ พราหมณ์เมืองกลึงกราชได้สร้าง ไปฮอดเมืองกลึงกราช ฟ้าฝนชลทากะตกถูกต้องตามฤดูกาล ศรัทธาญาติโยมพี่น้อง บัดทีนี้เกิดความบ่พออก เกิดความบ่พอใจ กับประชานาราษฎร์ชาวเมืองสีพี พี่น้องชาวเมืองสีพีผัดว่า ช้างตัวนี้เป็นช้างคู่บ้านคู่เมือง เป็นช้างคู่บ้านคู่เมืองมาแต่โดนแต่นานแล้ว พระเจ้าเวสสันดรบ่แม่นเจ้าของ บ่แม่นทรัพย์สมบัติของพระเจ้าเวสสันดร พระเจ้าเวสสันดรขี่ได้ แต่ห้ามทาน คันผู้ใดทาน แสดงว่าผู้นั้นเฮ็ดผิดกฎวงเทียนบ้าน ปาดสิทโธ ในบ้านในเมืองก็มีคนหัวแข็งเนาะ พ่อใหญ่แม่ใหญ่เนาะ บ่แม่นคิดอยากทานอันใดก็สิทานว่าซั่น คนหัวแข็งกับพระเจ้าเวสสันดร บ่ได้ บ่ได้ คันสิมาทานคักปานนี้ บ้านเมืองเฮาก็สิล่มสิจมบ่ได้เด็ดขาด ปะพวกเฮาชาวคนทั้งหลาย ไปฟ้องกับพระเจ้ากรุงสญชัย ในตอนนั้นชาวเมืองทั้งหลายก็เลยพากันแหนกันแห่ เข้าไปในปราสาทพระราชวัง พ่อญาติแม่โยม เข้าไปฟ้องกับพระเจ้ากรุงสญชัยว่า พ่อพระองค์เอ๋ย ในตอนนี้บ้านเฮาเกิดเดือดร้อน เพราะว่าพระเจ้าเวสสันดรทางช้างปัจจนาคนาเคนไปแล้ว เฮ็ดแบบนี้เฮ็ดผิดกฎมงเทียนบ้าน ให้พ่อพระองค์ลงโทษพระเวสสันดรเถิดพระเจ้าข้า พะนะพ่อใหญ่แม่ใหญ่ ลงโทษแบบใดล่ะชาวเมือง ข้อที่หนึ่งให้พ่อพระองค์ประหารชีวิตซะ ข้อที่สองให้ไล่ออกจากบ้านจากเมือง ศรัทธาญาติโยมในตอนนั้นก็เลยเกิดออกฮอดฮ้อนไทยฮอดฮ้อนอินตา เห็นศิลาเลยแข็งแผ่นทองเลยกระด้าง เกิดออกฮ้อนออกฮนในพระอินทาธิราชได้ส่องญาณทิพย์แล้วว่า ถ้าพระเจ้ากรุงสญชัยลงโทษพระเจ้าเวสสันดรโดยการประหารชีวิต บ้านเมืองก็สิล่มสิจม ก็สิเกิดเดือดร้อนไปหน้าบ่ได้เด็ดขาด จำเป็นเฮาต้องลงไปดลจิตดลใจพระเจ้ากรุงสญชัย ว่าแล้วเทวดาก็เข้ามาดลจิตดลใจพระเจ้ากรุงสญชัย ให้ขับไล่พระเจ้าเวสสันดรออกจากบ้านจากเมือง พระเจ้ากรุงสญชัยก็ได้สั่งให้นายนักการไปบอกกับพระเจ้าเวสสันดร พ่อใหญ่แม่ใหญ่ เมื่อพระเจ้าเวสสันดรได้ทราบเหตุความเป็นไปแล้ว ว่าเจ้าของจะออกจากบ้านจากเมืองจากพระนครสีพี พระเจ้าเวสสันดรก็เลยขึ้นไปสั่งอำลาพระนางมัทที ลานางเอ๋ย เมื่อวานนี้พี่ได้นอน เมื่อวานนี้พี่ได้ทำทานช้างนาเคนตัวประเสริฐ ชาวเมืองเกิดเดือดร้อนจำให้ไล่หนี ให้พระนางนางมัททีอยู่ในปางอยู่ในวังนี่ล่ะ อย่าออกเดินดงเดินป่า อย่าติดต่อยห้อยตามพี่ไปเถิด นางมัททีเอ๋ย ในตอนนั้นพระนางมัททีได้ฟังพระสามีตรัสคำสั่งแล้ว ว่าให้อยู่ปางอยู่เวียงอยู่วัง นางก็โศกีเศร้า นางสิออกปากท่านจ๋าเว้าว่าจั่งใด เว้าเบิ่งดูมัททีเอ๋ย แค้นขังโทมนัส ฟังวาจาพระสามี สิห่างหนีไกลน้อง อันความผิดบ่เคยข้อง สิขนของหนีจากจั่งใดอ้าย บ่อยากปากอดบ่ได้ว่าทั้งไห้ว่าฮ่ำไห้ นาพี่นาง สิละน้องไว้ในนิเวศสีพี บ่หวังดีนำนางที่อยู่ปางให้คนเยย น้องขอเอ่ยไปตามปีประสา สิเข้าป่า อยู่ดีๆ สิมาอย่าลากันหนีเด้อๆ นั่นคือน้องบ่แม่นนะ หวังอยู่หวังให้อุ่นเนื้อนะนอนเสื่อมบ่อนเตียง บ่ทอไก่ลายเมือง เป็นคู่เคียงกับผัวแก้ว ย้านคนเซวทานเพื่อน นางขอเบือนไปตามพี่ โลกขาจาดขีรี ไพพะน้อมยอมหญ้าศิลาก่อนกะสร้างตามเด่นน้อม แม่นสิแสนแม่น้ำแสนป่าเจ้านาบาง สิตันทางบังตาว่าสิคันไปตามอ้าย ผัวบ่ตายสิเป็นหาง ผิดหนทางน้องบ่อยู่ พี่นางเอ้ย พี่ลองคิดเบิ่งดู อย่าสิเว้าแบบนั้น นั่นคำมันสิหล่นพังนะ คำพี่เว้าแต่ขังเอากันไม่บ่ได้นี่ แม่นสิตายเป็นผี ว่าสิลงคุ้มเดียวกัน แม่นคำผู้ใดเว้า พี่นางเอ้ บาดนี้เมนมาเข้าคำสัญญา พี่สิถิ่มเข้าป่าสันหรืออ้าย หรือพี่สังกายเว้าบ่เอาน้องกะบอกซา ข้อยบ่หวังเจ้าดอกนา กายว่ามาติ เมียบ่ดีบ่อนใดบ่ถืกใจจักทั้ง หรือพี่ฟังแต่ทางสู่ทางใดเอ้ย กะบอกซา คันบ่สั่งเป็นหยังว่า โทษผู้เดียวกะเที่ยวมันบ่ฝันข้างสิห่างมี นะ สุขทุกข์มีพี่เกื้อนั้นเมียลูกสิดีหรือ หนักซอยถือคนเมื่อหยาบซอยดึงคนใหม่ โบราณไขมาอ้างเป็นหนทางให้รู้เรื่อง บาดบ้านเมืองข่อยเงียง ปีนมาหล่นต้นเตน พี่มาถามอย่างนี้ มาสิลามเนี่ย แม่นบ่ยอมนั่นละนา พี่พระ บัดนี้ ฟังสาก่อนน้องลา พี่บ่ว่าทั้งสร้างความ ผิดหยังพ่อแม่ นอกใจบ่เคยพ้อง เจ้าทำผิดแต่เพียงข้อ บ่เคยมีสำหรับพี่ โลกนี้หาคนดี คือมัดสีโลกงอ นั้นหาพ้อยากจัง คำสัญญาแต่ก่อนข้าง คราวก่อนพี่จำจด ตนพี่ชายบ่เคยคด นอกใจดอกพอคัง อนิจจังคนเฮานี้ ดุจนาทีแม่น้ำล่อง ต้องมีลงและขึ้น ยืนต้นโคนปลาย ยามน้ำขึ้น ปลาพัดแล่นหลาย หลายคาบไหลกินหมด บาดเวลานาทีโลด หมดพัดกินปลาซ้ำ คำนี้อุปมาไว้ เวลาเฮาตุ้มไพ ประชาชนสุขใจ คือดังมดลอยน้ำ เฮานั้นเปรียบดังปลา ถึงสิตีและฆ่า กินเรียบกะคงหมด บัดเวลานาทีโลด หมดพัดกินปลาซ้ำ พี่ทำกรรมให้พี่สูง พี่ทำเข็ญเจ้าอย่าเกี่ยว มัดสีเอ้ย ผิดกะผิดพี่คนเดียว ไล่เพิ่นกะไล่พี่คนเดียว เขาห้ามหมู่เจ้าอย่าต้าน ไม่ค้านน้อยอย่าสอดมา นะ อยู่สาทอน้องลา การเข้าป่ามันหก เดินไพศาลดุจนรก จูดเหล้าเผาเมียน จากว่าน้ำหรือเสียน เครือเขาลอยเล่า อยู่ในวังทั้งสิเก่า อย่าหวังเลยว่าสิพ้อ ฮู้จักบ่บ่อนบ่ตาย แหนงสัวให้อ้ายไปตายสาคนเดียว ในไพเขียวมีเสือสาง ข้างลิงกระทิงสาง บ่มีทางเที่ยวซ้ำ เศร้าเศร้าคำเจ้าอย่าเอ่ย อยู่ในวังแสนสะเบย กำไพมันเจ้าอย่าฮ้อน หูหม้อกระทะทอง พี่หวังดีต่อน้อง จังแน่ช่องทางดี มัดสีเอ้ย เป็นสติกับคนชาย มันต่างกันคนสาน ศาสตร์ผู้หญิงใจแนงสาน บัดเจ้าเดินบ่ทัน พัดสิปล่อยว่าบักหา ผีอยู่ดงอยู่ป่า ไพนานา เจ้าอย่าฮ้อนให้นอนค้าง แม่นอยู่ปางนี่ละนอ มัดสีเอ้ย เดินเดินเดินนอ นี่ นา พี่นางเอ๋ย นา คันสิลาสังบ่ละ ตั้งแต่เดือน 11 น้ำยังบ่ทันนอง คันสิลาไป เป็นหยังสั่งบ่ไหล ตั้งแต่เดือน 12 น้ำยังเต็มตาลิ่ง พี่นางเอ้ย บัดได้เข้าความจริง เป็นหยังอ้ายจังสิเซานา อ้าว คันบ่มักตั้งแต่กี้ อ้ายเป็นหยังจังบ่เว้าแน่ คันสาวสาว อ้ายเป็นหยังจังบ่ว่า พี่นางเอ้ย พี่สิหนีเข้าป่า คันอาสารับเลี้ยงบ่เคียงฮ้อนว่าบ่อนใด ว่าแต่พี่นั้นให้มาสีดุงติดตามนะ ยามเข้าไปในพาย สิคอยอุปถัมภ์เลี้ยง บ่ให้เคียงมืออ้าย แนวใดๆ อยู่ในป่า พี่นางเอ้ย ทางบุตตาสิคอยเลี้ยงตามสนแม่นบ่วางนา ทางกะยังเป็นทาง คันปากอ่างบ่เป็นเหว แม่นสิเลวปานใดกะซ้ำตามพระวันอ้าย แม่นจังใดน้องขอไหว้ ไปตายใสกะแล้วแต่พี่นางเอ้ย พี่นางเอ้ย คิดคักๆ เบิ่งแน่ คำสัญญาตั้งแต่กี้มาสิลาแม่นบ่ไหลนา คันพี่เว้าจังสันคือสิเกียดนางมาสิ ผู้หวังดีนำนาง ผู้ที่คันอาสาเลี้ยง หรือว่าเคียงคำอ้าย แนวใดๆ ก็ให้ว่า โอ้ย เว้าจังสันพอปานฟ้าผ่าแล้ง บ่ควรเว้าดอกพี่ นา ตายบ่อนใด น้องสิขอตายรวม ลงคุ้มเดียวนั้นดอมพี่ ในวงกตคีรี ทุกข์สิมีเหมือนสันสิขันเข้าดอกรับรองแน่ น้องก็บ่ว่าสิละพี่ไว้นั้นเป็นห้างดอกห้างซอง คนสินินทาขวัญว่าเป็นหญิงคนเก๋ สามารถไล่ผัวถิ่มเนี่ย คันยามพอยทุกข์ยากคันยังทิ้งเนี่ย ป่าถิ่มแม่นบ่ควรนา อ้าว อีกจังหนึ่ง เทพทอนไทยเพิ่นสิใส่เวรกรรมนา นำใจหญิงสามัญสิไล่ตามดอกน้ำก้นนา น้องบ่โท น้องขอไปนั่นนำพี่ พี่นางเอ๋ย ฝากชีวิตอินทรีย์ ไปตายใสแล้วแต่อายสิพายาย ว่ายังเดินแล้วละนา พี่พระโอ้ ในตอนนั้นศรัทธาญาติโยมก็เป็นอันว่าพระเจ้าเวสสันดรก็อนุญาตให้พระนางมัทรีติดต้อยห้อยตาม ในตอนนั้นพระนางมัทรีก็ไปเก็บเอาเสื้อเอาผ้า อุ้มเอาลูกกัณหาชาลีไปลาพระนางบุษดี ไปลาพระเจ้ากรุงสญชัย ก็ออกเดินดงเดินป่ากัน ทานขันธ์ก็จบลงประดับประดาไปด้วย 209 พระคาถา นิติตา สาธุ บัดนี้ขึ้นกัณฑ์วรรณประเวศกัณฑ์ที่สี่ สืบต่อไปก็มีนาการบัดนี้ บัดนี้จั่งว่าฟังบทสอน สำนวนกลอนสุนทรเทศน์ วรรณประเวศน์ต่อเรื่อง นิทานและเทศนา กล่าวถึงองค์ท่านฟ้าพญาเวสสันดร พร้อมบังอ่อนมเหสี มิ่งมันทีนางแก้ว กับทั้งบุตรตาลากษัตริย์ตาภาคไพ จากเวียงชัยสู่ดาว ขันข้าวแค้นดอกเมื่อยแค้น คือขับหนีจากแคว้น เนรเทศไกลตา อนิจจาชีวิต ลูกพญาจอมฟ้า คิดแล้วสงสารนา กษัตริย์ตาผู้ตกยาก ซากได้พ้อทุกข์ฮ้อน สิจรดันส่ำใด ต่อแต่นี้กะสิได้เดินตีนเปล่าธรรมดา พระกัญจาดอมนางมิ่งมัททีสีฟ้า อดสาเอาเด้อลา กัณหาให้เจ้าเกีย องค์ชาลีนอเนื้อ พระอ้วนอ้ายสิซอยเอา เน่นอนจั่งว่าอ้อมอ้อมเว้า กับทั้งเล่าเดินทาง ห่างจากสีมิงข้างกับพันคาดอกมีบาน หลายสถานพนาไม้นกเดียวไพโคกป่า องค์พญากะล่วงล้ำนกหลายหม่องแต่ท่องเที่ยว ทุกที่พ่อไผก็ค่อยถาม จากความงามดอมเขากะเล่าเลยนกละยาย เห็นคนสัญจรภายนกแก้มไผก็ถามไทย เฮาเสียเข้าป่าไม้ประสงค์สร้างนกสวนสินเฮ เคยได้ยินไหมเล่า เขาวงกตอยู่ใสนอเด้น้อง เขากะว่าบ่ฮู้ คันโตข้ากะบ่เคย จากว่าเลยไปแท้ ทางใดบ่ฮู้ฮอม มีแต่เว้าอ้อม อ้อมวงกตนั้นหากอยู่ไกล ไผบ่ไปเห็นแล้ว แนววงกตดอยใหญ่ จากว่าไกลและไกล บ่เคยได้ท่องถึง พากะเลิงเลิงเว้ากับคนอยู่กลางป่า กะเลยลาย่างใหญ่ ไกลเขาว่าถิ่นเขา ทุกข์บ่มีบ่อนเว้า เข้าป่าไพนาน มัดสีเวทนาทุกข์ แทบสิทนบ่มีได้ คิดไปมาก็เลยไห้อยู่กลางไพรใต้ต้นดูง น้ำตาไหลสู่พื้นทั้งสะอื้น จิตสะอ่อนนั้นทนาน ศรัทธาโยม นอม พระเวทพามัดสีดัน เบิดปันดันป่าใหญ่ 30 โยชน์ ยังได้พระอินทร์ย่อซอยทางนา ลุฮอดทางเจตราชนครหลวง ภักษาลาแคมเมือง บ่ได้เครื่องคำฮอนนา ไผก็อ่อนซ้อนโอ เห็นองค์โพธิราช สงสารสัตว์เจ้าฟ้า ผู้เดินดันดอกเที่ยวไพนา พญาเจตราชได้มาต้อนรับสิปาใสนา สิขอไปคารวะ พ่อพญาให้ขึ้นบ้าน องค์พระสันดรต้าน อย่าไปเลยบ่ได้ดอก แม้แต่พระแม่เจ้าไปทูลเว้ากะบ่คืนนา ขอพักน้ำมุมมือแล้วสิเต้าลาไป ขอพระไทยราชาคู่สู่องค์ทรงเอื้อ องค์พระราชาเจ้าเชิญเนาเจตราช บ่สามารถสิรับได้ หากคือดำว่าดังกันนา ตกระวังนี้นั้น ฉันสิออกบำเพ็ญ เห็นสิไปเนาไพดังกระใจตรงต่าง หวังสิไปให้ถึงหม่องวงกฎกำหนดบวช บารมีก็ไว้สิทรงสร้างส่วนสิ้นนา พญาเจตราชสิ้นหายห่วงบ่กังขา ตามพระไทยราชาพระเวทวงศ์วรรณเสือนา มือใหม่มากะกุนเกือบริการนำส่งฮอดปากดงยางเยิน ทางเข้าสู่เขา ทางนั้นเป็นป่องเขาเขตด่านวงกต ตั้งนายพรานเจตบุตรคอยระวังหลังนาน อย่าให้มีคนเขาก็ในก็เขาไปบังเบียด เป็นตราชทูตเจ้าองค์เงาท่านพญา เศษภาระเจ้าฟ้า พอสั่งกะขึ้นวัง ยังแต่สันดอนพา ยังแต่สันดอนพา พระมัดสีสีฟ้า กับทั้งบุตรตาลา สองลาสิออกย่าง ทั้งแห่งคับแคบด้วยดอกเป็นห้วยหอมผา สีกษัตริย์เจ้าฟ้ากะเข้าป่าเดินจร อ่อนซ้อนน้ำ เสียงนกกะปางชะนีกะหวยฮ้อง ปางพองเป็นเหวห้วย ห้าวหินห้อยตาด เดียระดาษหมู่ไม้ไผ่กว้างเจ้าเฮือนหอมนา จังว่าห้อยหมู่ไม้มุงมืดบังตา พระองค์พาเมียขวัญพำสองกุมารดาน อัศจรรย์คราวนี้ เว้นมีได้มนต์ป่า ทั้งผู้ผางนก่อน หินซ่อนบ่อนที่เดิน บางบ่อนเยินอ้อมไต่ห้าวหิน พากันปิ่นเวียนวน เมื่อยออกจนลุ่มตอง ลางเทื่อตกถึงห้องนาทีท่านลมหมื่น พากันหาบ่อนตื่นเบือนข้ามแก่งชุน พ้นจากน้ำก็เข้าป่าไพรนา สกุณาแนวนกกระต่างชะนีก็โหยฮ้องนา นกเขาท้องขันเกี่ยวเดียวดายอยู่ปายดู จูจุกูเรียกสู่ขันสู่ดอกสู่ขอ ตักตอกก็กระทาต่อประสานเสียง หลายสำเนียง เสียงนกกระโดกกระล้วนกระหวนก้อง นกกระเว้าเว้ยฮ้อง เป็นทำนองสลับที ม่วนอีหลีพี่น้อง บัดมันฮ้อง ว่ากล่อมกันนั่นละนา ศรัทธาโยม เน้อ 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 น้อม ตกฮอดวังนี้นั้นกะนาอยู่ดูสม สุขารมณ์งามงดดังพระอินทร์แปลงปัน เป็นเนินโนนเขาขัน อัศจรรย์อินแตง ดอกไม้แดงอ่อนดวงเหลืองแหลบผ่องขาว ครอบคลุมไขว่เป็นสระดอกบัวหลวง เบิดทั้งกว้างงามงดเลิศวิไลใจชื่น มายืนเทิงโน้นพี่ มัดซี่เอ้ยให้เยี่ยมพอ จังแม่นงามกะดอทิวไม้ให้พระอินทร์ การเดินทางนับว่าสิ้นสิพาอยู่อาศัย ไผมาปุนแปลงตกแต่งให้งามแท้น้อน้องนะ นั่นแม่นเคหังห้องสองหลังตั้งอยู่ เข้าไปดูอ่านหูเห็นแล้วซื่นพระทัยนะ มีหนังสือบอกไว้ ไผกะสร้างขันมาเห็น ให้บวชเป็นพระฤาษี เครื่องกะมีมวลพร้อม ยอมถวายเอาให้ผู้ใจใส่ที่มาจวบ แท้ที่จริงเทศไทยเพิ่นแปลงให้คู่สุดแนว พระเวทพร้อมมิ่งแก้วกะเลยบวชเป็นฤาษี สัญญามีตกลงกัน บ่เกี่ยวพันกามตอง เนาสาราคนหมองมัดสีปองอุปถาก หาพลามากไม้มันอ่อนป้อนถวาย นับว่าจบเขตไขวรรณประเวทนิติตา 57 พระคาถาสิอวยปงลงไว้ จบคำไขท่อนนี้ เอวังที่ไว้นี่ก่อน ขอพักผ่อนไว้แต่เพียงเท่านี้ ประอวนข่อย สิไว้ก่อนนั่นละนา ศรัทธาโยม เด้อ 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 น้อ กันวรรณประเวท พระเวทเดินดงเดินป่ากะจบลงประดับประดาไปด้วย 57 พระคาถานิติตา สาธุ บัดนี้ขึ้นกัณฑ์ที่ 5 กัณฑ์สู้ศก พ่อใหญ่แม่ใหญ่ เพิ่นว่าผู้ใดปวดขาให้ทานกัณฑ์ 5 เด้อแม่เด้อ ทานแล้วสิเซาปวดขา สาดับรับฟังภาษาธรรมเทศนาจา มาตั้งแต่กัณฑ์ทัศพร กัณฑ์เข้าลา นางปานเจ้าสา ธุการ หิมพานต์ยาวกว้าง คนกล่าวทวงต่างนันทนาคารโบธิ น้ำตาปีลิ้นตก คนยิงยุกห้องให้บสีแทนไทยพัดพรากจากปุรี ลา ปาเวนีสีทอนเท้า นาวสองอ่อน ไปไกลสุดวิสัยยาวยก เทพดาและเพิ่นโปรดกรุณา ยอมมาคายหด พระมาฮอดเขาวงโกศ พระกรรณโอดออมทรงเพศ เป็นฤๅษีแผ่ไมตรี นี่ก็ทุกข์คำสอก ไปฮอดเฒ่าหนึ่งชื่อว่าเฒ่าสุสโก พระมนุนันนันนา ยุมนาลา ว่าดูราสัพพะปุริสัตว์เจ้าทั้งหลาย นรชนหญิงชายหนุ่มหนา มาฟังเทศน์ฟังธรรม อย่าสิเฮ็ดหน้าเศร้า เศร้าเสียได้ผัวผู้เฒ่ามากอดสาคิง ติงโตนี้ก็บ่ได้มาทำบุญทำทาน ให้เฮ็ดหน้าสีซุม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  จั่งสิได้ผัวน้อยเมียหนุ่มมากอดอ่อน ชิงอยู่มุบ มุบ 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 นั่น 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 นะ โยมนาลา โยมแม่เอ๋ย อย่าเพิ่มเหงาหงอยง่วง ชนทั้งปวงให้ฟังก่อน คันไผนั่งเฮานอน จะได้เกิดเป็นนกเขา นกเขาโบราณเฒ่าเพิ่นว่ามา คันไผนั่งก้มหน้า สิได้เกิดเป็นบักหอย ไผคุยกันยามฟังธรรม สิได้เกิดเป็นนกกระโมสาอีกายัง ได้แต่เถียงกันวอนวอนอยู่กกให้กังให้ คันไผนั่งอิงเสา คันไผนั่งเก้าอี้ สิได้เป็นขี้เจียมกับแก่อยู่ล้อฟ้านอกเมียเอ้ย โยมแม่เอ้ย โยมพ่อใหญ่แม่ใหญ่บ้านหัวทะเล คันไผมาฟังเทศน์เวสสันดรมื้อนี้ คันเคี้ยวหมากฟังเทศน์ เพราะว่าตายไปแล้ว สิได้เกิดเป็นตะแกรงโลงสีน้อยละ สีกะสีไม้ยูคา มันจั่งสีแดงแดงละ บัดว่าโยมพ่อออกกะดี คันฟังเทศน์เมื่อยกะสิอยากสูบยาฟังเทศน์ เพิ่นว่าคันตายไปแล้ว สิได้เกิดเป็นท่อโลงสีพะนะ พ่อยายเอ้ย น้อม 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 น้อมลา โยมแม่เอ้ย คันว่าเจ้าหัวลูกเจ้าหัวหลาน หลวงพี่เอวัฒนา หลวงพี่นานำล้วนทงแอ อาจารย์มหานพรัตน์ตู้แตกนี่ล่ะ คันห้าองค์ใดเคี้ยวหมากเทิงธรรมเทศน์ ตายไปแล้วสิได้เกิดเป็นหยังละวะติ อันโยมแม่บัดสงสัยแม่นบ่ยาย โยมแม่เอ้ย คันหาเจ้าหัวลูกเจ้าหลาน หลวงพี่วัฒนา หลวงพี่นานำล้วนทง พร้อมด้วยอาจารย์มหานพรัตน์ คันหาองค์ใดเคี้ยวหมากเทศน์ เพิ่นว่าตายไปแล้วสิได้เกิดเป็นเทวดาดอกแม่เอ้ย น้องโอ้ย น้อง น้อง ข้างคายปุกเลยพะนะ ย้านเกิดเป็นตะเกียงโรงสีเตียใหญ่ เชี่ยวโลดแม่ เชี่ยวโลด ว่าหยอกซื่อๆ ดอกเนาะ บัดนี้ เอาจั่งว่าต่อจากนี้ สิได้ว่าชูชกสมมุติตนเป็นพราหมณ์ก่อนเถาะเด้อตอนนั้นนา อัศจรรย์แต่คราวกี้นั้นปางหลังตั้งแต่ก่อน ฟังเอาเด้อ เวสสันดร ตอนเพิ่นมาอยู่ป่าไม้นกในยาวว่าด่านเขา ฮอดบ่อนนี้ละฉันสิเว้ากันในเรื่องเป็นมา พรรณนาตามกันให้หมู่โยมได้ฟังแจ้ง จะระได้ถึงเฒ่าอีตาพราหมณ์ลงมาเกิด ตะเลิดถึงท่านเฒ่าไปขอน้อยนานทำเพียง ในหนังสือบอกแจ้ง ชูชกเป็นน้ำจริง พะนะแม่ใหญ่เมืองกาลึงเป็นบ่อนเนาขันจรเศร้าพองหายหอน ตอนอีตาพราหมณ์เฒ่ามาถึง ตอนอีตาพราหมณ์เฒ่ามาถือขันนั้นท้องแม่ มารดาฝันประหลาดแท้ หมกคือเพื่อนนกหมู่ฝูงลา ฝันว่ากินผักบุ้งเมิดเจ็ดหาบกะบุ้งหู กินปลาทูเมิดเจ็ดสาม ลาบงัวเมิดเจ็ดถ้วยลา มีหนำซ้ำยังได้ไปตักน้ำขี้ต้มควายขึ้นมาดื่ม ดื่มสี่คู่ทั้งล้วน ล้วน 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 นกกินเสียงบ่ให้ยัง วันที่แกเกิดนั้นมีลางหลากหลายประการ เกิดเป็นลางสังหรณ์ กะมืดกะมนบ่เห็นแจ้ง แกเป็นคนทะแหลงบ้านอันตรพานผิดฮีต หัวเป็นยุมโรมขี้ไล่นกไก่เฒ่ากะปูนปอ ขาและแขนกะปูนเป้าหนาขี้เดียดเลือกกระดาษกุยพอปังคงควยกันกินเหม็นพอปันแห้งละ แนวเหม็นแห้งเหม็นเหม็นหายเหม็นไหลเหม็นฉี่ต่อ เข้าแต่ข้างหอดก้นนกปานยุงบักบวบลอย เขาใส่เสื้อให้แต่น้อยก็เรียกว่าดอกชูโชค ตกลงเป็นคนขวาพ่อแม่ตายแต่ยังน้อย อาศัยลุงกระต่ายจอย อาศัยอากระต่ายหา สัตว์ว่าคนขี้ข้า อาศัยบ้านเพิ่นบอกคุณ อีตาพร่ำเกิดเชียนกุมบ่มีที่อาศัย ตกลงไปขอทานกะเที่ยวขอตามบ้าน แกรวบรวมสตางค์ได้เป็นเงินไทย 400 บาท สัตว์ว่าคนจีหลายสิหาได้นา ตั้งแต่ใสนั้นเท่านา ศรัทธาอยู่ นอน โอ้ย นอน โอ้ย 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 นอน นอน นอนละ เอาจังไว้อีตาพราหมณ์ บ่ได้การได้งานสิขอไปตามวัด ขอเอาพัดขอเอาหวีเท่าซูซีขอไปตามบ้าน บ่ได้ค้าน พราหมณ์เฒ่าก็เที่ยวไป ได้เท่าใดพราหมณ์เฒ่าก็บ่ว่า ขอกระบุงกันตา บ้านละ 5 บ้านละ 10 สลึง เท่ากึ่งซึ่งขอผู้ขอหมาก ขอฮอดสากว่า ตั้งแต่พราหมณ์เห็นอาตมานี่ก็เป็นดอกคือพราหมณ์อยู่แน่ อยู่แน่ อยู่แน่ ขอแวะขอเซา ขอเว้าขอจาละ ขอหมูขอมาละ ของัวขอควาย ขอคุขอตา ขอข่าขอขิง ขอบังทิ้งกับบังน้ำเต้า ขอคกขอข้าวผู้ทั้งสากกะเบีย ขอบักเขียละกะน้ำปลาแดก ขอบักแปบละกะน้ำส้มผัก เป็นของมังละอีตาลุงพาม ลุงพามขอซูซีไว้เก่าหลังคอย สั่งไว้ตะเก่าจิกกาก ขอมากขอน้อย ขอก้อยมาจำ ขอหม่ำมากี่ ขอกะปิมากิน ขอหมอนินมายอมนา แม่ใหญ่เอ้ย ไปเมืองลาว อีตาพามบัดขอได้ตั้งแต่ผ้า ไปพม่าขอควร ไปเมืองยวนขอคาง ไปฝรั่งขอกะซา ไปอเมริกาขอบักนูน ไปญี่ปุ่นขอเลีย ไปรัสเซียขอแก้ว ไปเมืองแมวขอพิน ไปเมืองจีนขอทองคำมาพร้อม อีตาพามก็เลยล้อมนกมาใส่เวียงจันทน์ ตกฮอดเยอรมันขอขันกับถ้วย อีตาพามหน่วยเหลียวกลับมาคืนบ้านเก่า พายเอาถุงยำเท้าก็เลยฝากนา เมียนตาคืนน้อยนอนละ แม่ใหญ่เอ้ย พอตะมาฮอดแล้ว วัดบ้านหัวทะเล สิขอเลยซ้ำต่อ โยมแม่เอ้ย สร้อยอยู่คอหมู่นั้นมาทันให้แหน่เป็นหยัง ทานให้แหน่นะเป็นหยังแม่ใหญ่ เฒ่าส่งลงไปไทยไปลาง ขอทุกอย่าง ขอเหล็กขอทอง ไประยองขอหวี ไปลพบุรีขอไก่ ไปเชียงใหม่ขอสาด ไปโคราชขอหมอน ไปยโสธรขอกระบองมาไต ไปศรีเชียงใหม่ขอสะดุ้งกับเฮลา ไปอำเภอชุมแพขอกระจกกับแว่น ไปจังหวัดขอนแก่นขอเงินขอทอง ไปอำเภอน้ำพองขอปัวปลาขอนาสวนในด่วนมาทางพี พอตะมาถึงแล้ว จังหวัดชัยภูมิ อีตาพามบัดขอได้ตั้งแต่สูงนา พอมาฮอดอำเภอบำเหน็จนรงค์ บัดขอได้ตั้งแต่ใบขี พอมาฮอดวัดหัวทะเล สิขอนำพี่น้อง ผู้ฟังเทศน์อยู่นี่ละคันทันแห่ละ เนี่ยเป็นอย่างนั้นละนา แม่ใหญ่ นางนอนละ เอาจังว่าในตอนนี้มาฮอดวัดบ้านหัวทะเลแล้ว สมมุติข้อยนั้นเป็นพราหมณ์อีกจักหน่อยเนาะแม่ใหญ่ คนกะสีจ้อยๆ ปากกว้างตาโป ขากะโง่แขนกะจัง หลังกะจงโกง 6 ศอกทั้งยาว คนบ่ขาวดำปานทาน ทั้งหัวล้านเถิกเถย แต่ก่อนเคยนั้นขอไปต่างๆ บัดนี้สิขอเอาทั้งในบ่อน พวกพ่อออกแม่ออก ผู้ฟังเทศน์อยู่นี่ล่ะ เฒ่าผีเปรตขอแท้ยังบ่อาย ซุมใส่เสื้อลายลาย แม่ใหญ่ผู้ใส่เสื้อลายลาย ขอแหน่จักห้า พวกแม่ป้าขอแหน่จัก 10 หยิบขึ้นมาทานในพรรษาแหน่ พวกพ่อแม่พอเป็นค่ารถลาตามศรัทธาคนเล็กคนน้อย ตุ้มหูสอยพราหมณ์เฒ่าก็ขอสา หากเพิ่นยังพราหมณ์เฒ่าก็อยากได้ พอได้ใส่เอาไปห่อของ ทองอยู่คอพราหมณ์เฒ่าก็อยากได้ พอได้ใส่เอาไปขอทาน ขอเอาจงเอาจาน ขอหมวกปากวาก พอได้เกาฉีกกากกลางค่ำกลางคืน พ่อใหญ่ยืนอยู่หั้นขอแหน่สงลาง ว่าจั่งใดล่ะบัดนี้ พ่อออกแม่ออกบ้านหัวทะเล คือมานั่งซื่อๆ คือบ่เหลียวเบิ่งคือทางพี้แหน่ติ คันบ่ให้สิน้อมเหนี่ยวดอกวันขอ จกออกมาสารถนอม หมู่สตางค์หรือแบงค์ เทศน์จนว่าหูคอแห้ง กระทิงแดงกะบ่ผูก ลิบโพกะบ่พ้อนกเอ็มลอยกะบ่มี โยมพี่ผู้ใหญ่เอ้ย คันแม่นไปบ้านอื่นนี่ได้หลายขวดละเด้อา บัดว่ามาทางเฮา ซังบ่มีคนยาวเบิ่งเคิงสาวน้องนี่ล่ะ คันพวกเจ้าบ่ให้ตนข้อยก็บ่หนี ตายเป็นผีก็สินำไปหลอก ออกจากบ้านสิหว่านดินปือจุก สะละเด้อละจุก เงินสะละเด้อจุก พอแล้วก็ไว้ดอกดังเดิมละ เลยบ่จกมาเพิ่มดอกเติมเสเจ้าว่าหลาน และบ่จกมาทันก็สำละนอ นอจอง เอา เอา แมงตำเต่าออกลูกทางหลัง เทศน์บ่เป็นตาฟังก็บ่จกคือเก่า ก็บ่แถมคือเก่า เอา เอา แมงตำเต่าออกลูกนำฝา จับอยู่ขาละแมงมุมแมงสาบ นั่งสับลาบยำกาม พอปานยุมฝากองค์ใดมาคุ้ม ก็บ่จกคือเก่า ก็บ่แถมคือเก่า เอา เอา แมงตำเต่าออกลูกทางหัว แม่ออกบ้านหัวทะเลเชียนให้ผัวว่าสิหนีไปบวช ผัวบอกว่าให้มึงฟ้าวไปบวชเป็นชีโลดไวไว มึงไปมื้อใดกูเอาเมียน้อยมื้อนั้น มึงไปมื้อใดกูเอาเมียน้อยมื้อนั้นนา จั่งซั้นกูกะบ่ไปท่อนแล้วนา โยมแม่เอ้ย เพิ่นว่าทานแห่งกาแห้งยังมีผลผลาดอก เพิ่นว่าทานแห่งกาแห้งยังมีผลผลามา ทานให้คนทุกข์คนยาก อิตาพราหมณ์ผู้ขี้ร้ายบุญเสียแดงนา กาส่วนหลายนั้นเถาะนา ศรัทธาโยม โอ้ย นา สาธุเด้อ อีพ่อมาทานให้พราหมณ์แล้ว ให้เรียนหนังสือเก่งๆ เด้อพ่อเด้อ ปาด สมาใจดีใจงามแท้ พี่มหา พี่มหาเอ้ย เพิ่นว่าจั่งซี้เด้พี่มหา เพิ่นว่าจั่งใด หน้าที่พราหมณ์นี่คือหยัง ข อ หน้าที่พราหมณ์คือขอ แม่น หน้าที่โยมคือผู้ให้ ถูกต้อง เพิ่นว่าเทศน์พราหมณ์ให้เทศน์ขอ เพิ่นว่าจังซี่เด้ แม่นล่ะ คันเทศน์ขอบ่เป็น เขาว่าเทศน์พราหมณ์บ่เป็น ถูกต้อง บัดนี้พอแต่ให้แล้ว พราหมณ์มันก็สิเว้าเด้ มันสิว่าจังใด พันพราหมณ์ก็ โอ้ย มันได้แล้ว กลับไปทางบุรีรัมย์ พราหมณ์มันก็สิว่า ว่า ไปขอทางบ้านหัวทะเล พี่น้องบ้านหัวทะเลนั่น ทานดีดี พราหมณ์มันก็สิว่าจังซี่เด้ โอ้ คันพี่น้องบ้านหัวทะเลเพิ่นบ่ทานละ บัดพราหมณ์สิว่า คันบ้านหัวทะเลบ่ทาน พราหมณ์มันก็ว่าคือกัน ว่าจังใด ว่าพี่น้องบ้านหัวทะเล ทิ้ง เพิ่นบ่เป็นจังซั่นดอกพ่อพราหมณ์เอ้ย โอ้ อันนี้ก็ว่าซื่อๆดอก ในตอนนั้นศรัทธาญาติโยมพี่น้องพ่อใหญ่แม่ใหญ่ อิตาพราหมณ์ชูโชค ไปหาขอทานโยมพ่อโยมแม่ ขอได้เป็นเงินไทย 400 บาท ป๊าด เงิน 400 บาทนี่บ่แม่นธรรมดานี่พ่อใหญ่แม่ใหญ่เนาะ อีแม่นั่งอยู่นี่ สมัย 400 บาท เงิน 400 บาท สมัย 50 ปีที่แล้วนี่หลายบ่แม่ หลาย ซื้อทองได้บาทหนึ่งพุ้นแม่นบ่แม่ แม่น ซุมื้อนี้ทองบาทละ 20,000 30,000 แล้วเนาะแม่เนาะ แสดงว่าสมัยอีพ่อใหญ่แม่ใหญ่เป็นสาว เงิน 400 บาทนี่บ่แม่นน้อยแม่นบ่แม่ แล้วสมัยชูโชคมันสิหลายส่ำใด อีพ่อใหญ่แม่ใหญ่ว่า ชูโชคได้เงินไทย 400 บาทแล้วแม่ จักสิเฮ็ดจังใด เอาไปฝากเสี่ยวไว้ มีหมู่ผู้หนึ่ง โอ้ คันสิถือเงิน 400 บาทไปนำทางนี่ ก็ย้านคนปล้น ย้านคนลัก เลยไปฝากเสี่ยวไว้ แม่ใหญ่ ออกหาขอต่อรอบสอง ขอต่อรอบที่สอง ปรากฏว่าบ่หมานอีแม่ ปาดโธ่ เงิน 400 ไว้นี่ กูฝากไว้กับหมู่แต่โดนแล้ว ตั๊วกูสิกลับไปเอาเงิน 400 เบิ่งก่อนนะ พะนะ ชูโชคก็เลยมาถามเอาเงิน 400 บาทนำหมู่ ตอนที่อิตาพราหมณ์ชูโชคขอไปรอบที่สอง ฝากเงินไว้แล้ว เสี่ยวกันก็ว่าอิตาพราหมณ์มันตายแล้ว ปานนี้โดนปานนี้ บ่เห็นเอามาเอาเงินจักเทื่อ พะนะแม่ใหญ่ โดนปานนี้นี่เอาเงินใช้เงินมันหมดซะ ใช้หมดมีนลิน ชูโชคมาถามเอาเงิน 400 คืน บ่มีหยังให้ เลยได้ยกลูกสาวให้อิตาพราหมณ์ชูโชค พ่อใหญ่แม่ใหญ่ ชูโชคได้เมียสาวส่ำน้อย ไปอยู่บ้านทุนวิทย์ อยู่เมืองกะลึงกะลาด แม่ใหญ่เอ้ย นางอมิตตาเป็นคนดี พ่อใหญ่แม่ใหญ่ ตักน้ำตักท่า หุงข้าวเป่าไฟล้างถ้วยล้างจาน ให้ชูโชค ชูโชคก็ไปเว้าให้หมู่ฟังว่า โอ้ย กูได้เมียดี ล้างถ้วยล้างจาน ซักเสื้อซักผ้า ตักน้ำตักท่า จั่งแม่นกูได้เมียดีคักหลาย หมู่ชูโชคก็เลยอิจฉาชูโชค ไปตีเมียเจ้าของหมู่กันนั่น มึงคือบ่เฮ็ดคือนางอมิตตา นางอมิตตาน่ะหุงข้าวเป่าไฟตักน้ำตักท่า ล้างถ้วยล้างจานให้ผัว อันนี้อิหยังมีแต่กูเฮ็ด มึงบ่เคยเฮ็ด ไปตีไปฆ่าเมียเจ้าของ แม่ใหญ่เอ๋ย ในตอนนั้นเมียพราหมณ์ทั้งหลายก็เลยเคียดว่าผัวตี นางอมิตตาไปตักน้ำ แม่ใหญ่ เมียพราหมณ์ทั้งหลายไปด่านางอมิตตาว่า โอ้ย มึงเป็นบ้าสติมาเอาผัวผู้เฒ่า ไปลุ่มด่าลุ่มว่านาง นางก็เลยเสียอกเสียใจ ฮ้องไห้ฮ้องห่มมาหาชูโชค ชูโชคเห็นเมียเจ้าของฮ้องไห้ก็เลยถาม หล่า เจ้าเป็นหยังแหน่ ซุมื้อเจ้าคือดูดีๆ บัดนี้เจ้าเป็น เจ้าคือไห้เยื่อยๆมาจังซี่ โอ้ย เมียพราหมณ์ทั้งหลายมาตีพี่ชูโชคเอ้ย คันมันเป็นจังซี่ ข้อยบ่อยู่บ้านอยู่ซองนำเจ้าดอก ข้อยสิเมือบ้านเมือซอง อ้าว สิมาเมือจังใด ข้อยบ่อยู่ ข้อยบ่อยู่ คันสิมาเฮ็ดจังซี่ ข้อยบ่อยู่ บ่ต้องยากดอกน้องอมิตตา พี่สิตักน้ำตักท่าเอง พี่สิหุงข้าวเป่าไฟเอง บ่ได้ บ่ได้ แบบนี้ผิดฮีตประเพณี เขาสิตำหนิติเตียนข้อย เฮ็ดจั่งใดเจ้าสิอยู่ ถ้ามีกะบาดธาตุใซ้ ข้อยจั่งสิอยู่ พะนะ นางอมิตตาว่า หล่านางเอ๋ย ขอทานซุมื้อนี้ก็ยังขอยากแล้ว สิไปขอกะบาดธาตุใซ้ตั้งแต่ไส พู้น ทราบข่าวว่าพระเวสสันดรอยู่เขาคีรีวงกตพู้น เพิ่นทานกัณหาชาลี ทานลูกทานเต้า ไปขอลูกน่ะมาเป็นกะบาดธาตุใซ้ กูจั่งสิอยู่ ว่าแล้วชูโชคย้านเมียเจ้าของหนีคืนบ้าน ก็เลยสิเดินทางออกไปขอกัณหาชาลี มาฮอดวันนี้กัณฑ์ชูโชคก็จบลงประดับประดาไปด้วย 79 พระคาถา นิติตา สาธุ บัดนี้ขึ้นกัณฑ์ที่ 6 กัณฑ์ที่ 7 พ่อใหญ่แม่ใหญ่ เป็นลำดับสืบต่อไป กัณฑ์ที่ 6 มีชื่อว่าจุลพล กัณฑ์ที่ 7 มีชื่อว่ามหาพล จุลแปลว่าน้อย มหาแปลว่าใหญ่ พ่อใหญ่แม่ใหญ่ บัดนี้ จารณัยถึงเรื่อง อีตาพราหมณ์เที่ยวป่า ศรัทธาเอ้ย ฉันได้ว่ามาฮอดแล้ว บัดเป็นเปรี้ยวระวังใจนา อ้าว ตอนตะนี้กะสิได้ดอกเขาต่อจุลพล บ่มีจนทั้งก่อน ระวังเลยทั้งนี้ ฟังให้ดีเด้อท่าน สำเนาก่อนสำนวนเรื่องอา อย่าสิฟังตั้งแต่เสียง ฟังเอาบทวานขอ ฉันสิเว้าดอกสู่ฟัง เกี่ยวกับเบสสุตัง นครชัยไปสืบข่าว ฮู้ว่าพระเวสเจ้าสิกลับเข้าสู่นคร แก่บ่ได้นกรีบร้อน สรรพสิ่งแนวใดลา เอาบัดนี้จุลพลในตอนเติมเป็นตามเรื่อง เว้าเป็นเสียงให้โยมฮู้ ฟังฟังดู ฉันสิกล่าว ฮ้องเป็นเสียงยาวๆ ให้ศรัทธาพี่น้อง คันฟังแล้วนา ม่วนกะเจนั้นเถาะนา ศรัทธาโยม น้อมนา เอาจังว่าในตอนนั้นมันก็บ่ได้ซาดอก มันย่างไปไกล จนว่าไปถึงเฒ่าเจตบุตรนายพรานอยู่กลางป่า หมาบัดโขมกัดเฒ่า บัดโขมเอาทั้งกะนอง เฒ่าพร่ำจองงาแม่นกทั้งให้แม่นห้ำให้ หมาบักดังข้ามก้น หมาอีแดงข้ามทงลาย โอ้ย ของกระแสนั้นเต็มดิน แม่นบ่มีหยังใน เต้าพร่ำเอาหยังหนา คันธนูนั้นขึ้นโกง แด่เสตรงลงให้เว้านกเคยว่า ว่าสิยิง ยิงมึงนะบัดนี้นกเลี้ยงแสงกะมงตา ตาพร่ำกะเยงกะหาเสียงกะยาสะยิงสะนอทางกะกูนี่เป็นสาวเสือกะสีพี่นครราช สิมาเชิญพระเวนเจ้านกกำเข้าสู่นคร มึงอย่าเฝ้ารีบร้อนรีบมาก่อนมาดูมาลำกูมาหลานนกยามพายทุ่งเปียง ตาพร่ำเลี้ยงดูแล้วมาหลงล้มพร่ำแก่ ว่าแม่นจริงแท้ๆ ก็เลยไหว้นกท่านพระ แล้วจึงหาข้าวน้ำโภชนาอาหาร อินตาพร่ำรับประทานดองอิ่มน้ำสำราญแล้ว บอกคนทั้งกันเลี้ยว อินตาพร่ำดันดุงเอ มุ่งสู่ขออ่อนน้อยนกมาตอนมิงเมีย อันว่าเสียแล้วสร้างกะหลายลางสารพัด เว้าเพิ่นสัตว์ในไผกะโมกกะมากกะเมกกะเม็นกะเมหมู่เห็นกะเล่นจอนตามแสนอ่อนเป็นหมู่มัว แตกอยู่เป็นโอ่งโอ่งขนาเนื้อนอกมังเมย หากินล้อเลี่ยมเจยนกหญ้าอ่อนสมัครเจียว อิตาพามคงเหี่ยวดอกพวงกวางเก่งยาน สุขสำราญทั้งยุงดอกว่าใจอยู่ในป่า อยากได้เลยอยากน้ำน้อยนัดลาดอกเมียเสสานกุลา ได้ยินนกอีจูฮ้องนกยูงฮ้องตามนาดอน ได้ยินกาเว้าวอนพ้องกันทาขันธา สาลิกามันฮ้องคะนิงหลายเฉดที จุลพล 35 คาถา จบเท่านี้ติของส่วงแนว นักน้อยนอนลา อนุสนสืบเรื่องชาดกเทศน์นิทานไขมหาพลชมไพร ต่อไปจั่งฟังเรื่อง อันว่าพราหมณาเฒ่าไพรคันดันป่า วิดจากภูหน่วยนั้นหันขึ้นไปหน่วยพุ้น จะไกลกำนกซ้ำใด บ่มีขีดเอาเอื้อเจียรจากไขว้พัด จักว่าโพยไพศาลวางสิไกลไร้บ้าน มีทั้งเต้าเตยต้นเสลดตีตินตั้งดอกสะมังกล้วยอ้อยละหอมละหอยนกเสือนสวง คูกมันกว้างตัวกว้างสารพัดแนวสิลง พระอินทร์ปงแป้งประดับกระแตงกระเดงเอาไว้ละ มองเห็นพวงมาลัยห้อยเป็นย้อยย้อยย้อยแยบแยง มีเสียงสีพองแหล่นกสิวบางตั้งกระตา ต่อเป็นดอกอินงาสารพัดกระดังงา ดอกจำปามณีวันอีกหมู่จวงจันทร์ต้นเน คนบ่เคยเหลียวเห็นพ้อนกตามเที่ยวทวนที่ มีสาสีสารอ้างนกมังน้ำกำพองใส รอบสาสีแม่นดอกไม้นกมวนหมู่อุบลแดง ดอกอุบลบานแยงเดียมตาฟังสะน้ำ ตาพระเมียนสอนลุงสมสะดวกข้าวคอ อิตาพามันสุกการกสันเสาลา เมียนเก้าหมองนั้นทอนา ศรัทธา ในตอนนั้นศรัทธาญาติโยมพ่อใหญ่แม่ใหญ่ อิตาพราหมณ์เดินป่า ไปพ้อภูเขา ไปพ้ออิหยังหลายอันหลายแนว ย่างจากเมืองกะลึงกะลาดมาถึงภูเขา โอ้ย สมาเมื่อยแท้ สมายากนำเมียอมิตตาผู้เดียวแท้ กัณหาชาลีพระเวสสันดรจักว่าอยู่ไส สมาหาบ่พ้อแท้ บะ สิผูกอู่นี่นอน มันอยู่เทิงภูเขาเนี่ย บ่ว่าน่าสมาลา เมื่อเมื่อยคือกูสิกลับบ้าน หาบ่พ้อ หาจั่งใดก็หาบ่พ้อ ผูกอู่แม่ใหญ่ ทางหนึ่งก็มัดใส่กกไม้ทางนี้ ทางหนึ่งก็มัดใส่กกไม้ทางนี้ นอน บัดนี้แม่ใหญ่ ในป่ามันเงียบ ในป่ามันมิด นอนกำลังสิหลับ ได้ยินเสียงเด็กน้อยหยอกกัน อ้าว บ่แม่นเสียงกัณหาชาลี หรือแม่นเสียงผู้ใด เด็กน้อยไผสิมาอยู่ในดงในป่า อยู่เทิงสันเขา มองลงไปข้างล่าง ปาดสิตาโธ มีกระท่อมสองหลัง ได้ยินเสียงเด็กน้อยหยอกกัน เด็กน้อยสองคนก็สิแม่นกัณหาชาลี ปาดโธ ปาดโธ เบิ่งนาฬิกาแล้ว บ่าย 4 โมงแลงพอดี บ้า สิไปขอกัณหาชาลี สิไปขอตอนบ่ายนี่คือสิบ่ได้ ตอนนี้พระนางมัททีแม่กับลูกอยู่นำกัน ขอบ่ได้เด็ดขาด เราต้องใจเย็นๆ นอนจักคืนมื้อก่อนนะ ตื่นมื้อเช้าจักด่วนเข้าดงขอ กันมหาพลก็จบลงประดับปาผู้ใด 80 พระคาถา นิติตา สาธุ บัดนี้ขึ้นกันกุมาร ศรัทธาญาติโยม ย้อนกล่าวในยามกลางคืน สู้ศกเป็นคนบาป มัททีเป็นคนบุญ สู้ศกนอนอยู่ข้างเทิง พระนางมัททีพร้อมลูกพร้อมเต้านอนอยู่ข้างล่างตีนภูเขา คนบาปมานอนใกล้คนบุญ คนบุญก็เลยสิฝัน นางสิออกปากต้านจ๋าเว้าว่าจั่งใด ฝันสู่พี่สู่น้องฟังเบิ่งดู มัททีเอ้ย าราชโลกอ้าง มาสีว่างเจ้าหางยา นา พอมาสัตตมาศข้ามละเข้าเขต 7 เดือนนา มาทำเพียรถือศีลอยู่ถิ่นวงกตกว้างนาน เอื้องดวงมโนโสได้ มักกะไลไก่ป่าสานเนี่ย บ่ขยาดย้อนย่านมาสีกาเจ้าพาฟันนา ปกติทุกมื้อนั้นเดินดันเจ้าเนินผ่านเนี่ย แสวงหาหัวมันเผือกผลผลไม้ เมื่อนี้ตะวันไกล ไข่แสง ดับมอดประจันสอดส่องพื้นแดนใต้กะหมอกบัง นา เหลียวเบิ่งเมฆแล่นตั้ง ประดุจดังอาสวะ ผู้บ่มีธรรมะกิเลสเผาใจเอา มาสิเอาบุตรน้อย อ่านบุตรตานั้นนอนก่อน มือตั้งถูกประนมก่อนวอนที่ศีลที่สร้างไว้ขอให้ได้นั้นเพิ่งพา เสียงลมพัดสู่สาสะบัดฟ้ามาสั่งหอน ลมหัวนอนลงไปสะเดิดเด้อเจ้าทั้งเพิ่มนา ว่าโตเผลอหรือลางลาย อันตรายบ่ฮู้ซอง ของสติลุกขึ้นนั้นยืนง่วงอ่อนละทุ นา คันพระนางสิฮ้องเสียงกะฟ้าวบ่มีฮ้อง เนี่ย จุดกระบองมองดูบุตร เงียบดีกะนอนนิ่ง เงียบ พูดตามจริงรังเขา มาสินาวบ่ฮู้ซอง นั่งสำรวมสติของกรรมฐานอ่านได้กระบองไต้กะมอดแสง นะ มองไปใสกะบ่แจ้ง ผ้าพายแก่งถือลมตี เนี่ย คือดังมีคนเคาะป่องทวารหลายครั้ง เนี่ย ดวงจิตตั้งพะวังลา เป็นเวลานั้นดึกดื่น ตาบ่เมินหลับคับไข้ข้าวน้อยกะเกิดลาง นา ฝันว่านางถืกสร้างวิ่งแล่นไล่นั้นใจหาย แล่นหนีตายพัดมีชายร่างกายทมิฬหมอม เนี่ย มาจับคอพระนางไว้ ตกกะใจนั้นฮ้องโหคุณโยม ยากมาน มาสินางแห่งย่านเอื้อนอ่านขอชีวิต มันบ่ไขคำผิดต่อมาสีทั้งนั้น จะพระขันดวงกามาจอตาทั้งสอง ลูกผูกขามือแล้วงัดไงหัวใจน้องแล้วแล่นหนี นามาสิ ฝันแต่เพียงตอนนี้สะดุ้งตื่นตนลุก คันสิปลุกกุมารย่านบ่มีทางแก้มนา ลุกไปแกะกองไฟห้าง จับดนฟืนมาอุ่นเป่า จับกระบองพองขี้เถ้า กลัวว่าไฟสิลุกได้ใจเต้นสะเมียนคิงนา ถ้าหากนางอยู่นิ่งบ่เบยบอกคนใด กลัวจักมีเวรภัยนั้นไว้นำจำจอม งอคอทางทวันเอียม เตรียมตัวเอ้ย นั้นทางสัน ขณะนั้นดวงจันทร์ประแดงเศร้านั้นพวงเป่าจอกกะฮอน นา ใจมาเสียงฮ้อน ลมอ่อนหยุดเสียง ตาจำเรียงมองดูโบสถ์นั้นลูกรุ่นสองน้อย ขานสิคอยใจเอ้ ทั้งสองเอ้ย ไปเป็นคู่ พองย่านลูกทั้งคู่ตื่นตระหนกปะโนกฮ้องพะนางน้องว่าพองยอง แต่ว่านางพัดภาคห้อง มาส่องแทนเนาพาย ไผสิทายคำฝันแห่งความฝันลาย เป็นหรือตายไปหาพี่ โอ้ย พระสามีสิดีกว่า จากฝันดีฝันชั่วนางมาสิบ่ฮู้อดสาอยู่ย้ายย่างดง เถิงอาสมเอดองค์เสด็จพี่ยังหัว เคาะประตูสามที กราบจุลีสงบนิ่ง พี่นางเอ้ย นิมนต์เผยประตูอา มาหานางมาสิเนม นางมาสิสิอยู่ท่าพระวันอาย ให้คอยเผยนั่นละนานนา เพียรพระองค์ พ่อเมื่อเสียงต่อยต้องประตูช่องทวารตี ราชสีห์ผินฟังไปเอิ้นว่าไผลือนั่น เทพเทวันลืออินฟ้าเตาะประตูทางต่ำ ดึกดื่นคืนมืดค่ำ มาทำหยังจั่งซี้ มัดซีติหรือว่าผี โอ้ย เสียงมัดซีดอกพระเจ้าพี่ เปิดประตูมาหามัดซีแน่พระเจ้าพี่ เอาแม่นมัดซีมาหยังน้อ มืดๆ ค่ำๆ จั่งซี้น้อ โอ้ย พี่พระองค์เอ๋ย มัดซีฝันร้ายตั๊วพระเจ้าพี่ มัดซีฝันร้าย แม่นเจ้าฝันว่าจั่งใดน้อ น้องหล่า จั่งได้มาเร็วมาฟ้าวแท้ จั่งบ่ปลุกเอาลูกเอาเต้ามาเป็นหมู่น้อ โอ้ย พี่พระองค์เอ๋ย การที่มาต่อยต้องประตูทองของพี่นี่ ใจบ่ได้โลภเลี้ยว คิดมัวหมวดกามคุณดอกพระเจ้าพี่ โอ้ คำสัญญาตั้งตาครั้งมัดซีนางบ่ลืมลาย จิตใจหมายต่อตั้งหวังสร้างก่อกุศล คิดทางกังวลแท้นำฝันเป็นประหลาดพระเจ้าพี่ ฝันว่าชายท้นเฒ่าตัวดำดูประหลาด ทั้งหัวทัดดอกไม้บานบ้างดอกคูแดง มือมันจับพระแสงกล้าดวงคมถึงขนาด เข้ามาจับเกศเกล้ามัดซีล้มแล้วเท้าลง แล้วจึงตรงตัดข้างแขนพระนางน้อยนาฏ มือมันจับพระเนตรได้สองเบื้องแล้วควงหนี มัดซีฝันจั่งซี้ สิเป็นลางเป็นภัยอิหยังบ่ ให้พี่พระองค์นั้นทำนายทายทักให้แน่สันดอกพระเจ้าข้า โอ้ เจ้าอยากให้พี่ทำนายฝันให้ว่าติมัดซี โดยพระเจ้าพี่ เจ้าฝันจั่งซี้ว่าสิฝันดีหรือฝันร้าย แม่น เอาคันจั่งซั้นพี่สิทำนายฝันให้เจ้าเด้อล่ะมัดซีเอ้ย โดยพระเจ้าพี่ เอาคิวๆ เอาแม่นๆ เด้อพระเจ้าพี่ 1 มีนานี่มันสิออกอีหยัง ใกล้ละเด้เนาะบัดใด จั่งซั้นล่ะพระเจ้าพี่ เออ เอาเดี๋ยวสิทำนายฝันให้ บัดนี้ โพธิสัตว์เจ้า เวสสันดรพระฤาษี รู้ว่าสองบุตตาตน สิพากพลอยผู้เพียรเลี้ยง เป็นพ่อกรรมนำมัง เวียนเวียนมาฮอด สองยอดแก้วสิไกลข้างแล้วห่างหนี ขอบว่าพระหำแล้วคะนิ่งปองบารมี โอ้ย คิดต่อโพธิญาณ ชาติสิมาภายหน้า คันสิทำนายให้จอมพระนางเห็นรูป มัดซีจิตเศร้าสร้อยสิตามวิ่งแล่นนำ พระจึงทำนายให้หนีไปไผทางใหม่ ว่ามัดซีเอ้ย คำโบราณเพิ่นว่าไว้ ว่าเก้าสวย 10 สวย บ่ท่อสวยใบแขม เก้าแหลม 10 แหลม บ่ท่อแหลมใบเข้า เก้าเอา 10 เอา บ่ท่อเอาเดือนยี่เดือนเจียง เก้าเสียง 10 เสียง บ่ท่อเสียงแมงงวง เก้ากว้าง 10 กว้าง บ่ท่อกว้างกลางดง เก้าทรง 10 ทรง บ่ท่อทรงสินสร้าง เก้าสั่ง 10 สั่ง บ่ท่อแม่ออกบ้านหัวทะเล สั่งลูกสะใภ้ เก้าสร้าง 10 สร้าง บ่ท่อสร้างใหญ่เอราวัณ เก้าฝัน 10 ฝัน บ่ท่อนางมัดซีฝันคืนนี้ มัดซีฝันคืนนี้ ฝันดีโดยชอบ เคราะห์บ่ต้องเข็นให้กะบ่มี ให้นางขึ้นไปห้องศาลาท้องหาลูกอ่อน กันหาชาลีนอนตื่นขึ้น บ่เห็นแม่แจ่มเจ้าสิหิวไห้แล้วฮ่ำหา คันแม่นอารุณแจ้งแสงทองเป็นมื้อใหม่ ให้ไปหาหมากไม้เอามาไว้ ถ้าใส่พินนั่นละนา มัดซี ตอนนั้นศรัทธาญาติโยมพ่อใหญ่แม่ใหญ่ พระเจ้าเวสสันดรก็เลยทำนายทายทักให้กับพระนางมัทสี หล้านางเอ๋ย มื้อคืนนี้เจ้าฝันดีตั๊ว เจ้าบ่ได้ฝันร้ายอิหยังดอก แท้ที่จริงพระเจ้าเวสสันดรเพิ่นทราบประจักษ์โดยตนเองนะว่า มื้ออื่นเช้าสิมีพราหมณ์ หรือว่ามีผู้ใดมาขอลูกเพิ่นไป ก็ได้บอกพระนางมัทสีว่า หล้า เจ้าสิหมานหมากไม้ เจ้าสิฝันดี เจ้าบ่มีเคราะห์มีเข็ญอะไรดอก ไปเอาลูกมาฝากพี่ไว้ แล้วก็ไปหาหมากไม้ซะ ในตอนนั้นพระนางมัทสีได้ออกจากอาศรมของพระเจ้าเวสสันดร แล้วก็ไปปลุกกัณหาชาลี อาบน้ำอาบท่าล้างหน้าล้างตาเป็นที่เรียบร้อยแล้ว ศรัทธาญาติโยมพ่อใหญ่แม่ใหญ่ หัวมันที่นึ่งไว้ตั้งแต่มื้อวาน ก็ได้เอามาป้อนกัณหาชาลี กินจู้กินนมเรียบร้อยแล้ว ฝากพระเจ้าเวสสันดรไว้เป็นที่เรียบร้อยแล้ว พระนางมัทสีได้กะตากับเสียม ก็เลยเข้าป่าเข้าดงไปหาผลหมากรากไม้สืบต่อไป ศรัทธาญาติโยม ในตอนนี้พระนางมัทสีเข้าป่าไปแล้ว กล่าวถึงอิตาพราหมณ์ชูโชค นอนตั้งแต่มื้อคืน บ่ามื้อนี้ได้เวลา 3 โมงเช้า 9 นาฬิกา ป่านนี้พระนางมัทสีคงจะเข้าป่าเข้าดงไปแล้ว เป็นเวลาฤกษ์งามยามดีของเฮา สิเข้าไปขอลูกกับพระเจ้าเวสสันดรเบิ่งก่อนนา บัดนี้ อรุณเบยเบิกฟ้า เวลาแก่งายเงย ไอละเหยควันจาง หมอกเข้านอกเงาโคมนา สวมปักษาบินเสียว พำบินแอวแล้วอยู่นางอา นึกวาดภาพความหลัง โอกาสดีเลิกเยี่ยม หมู่หนุ่มต่างเศษยาม สุขสกยิ้มยาม ยามพายเอายามทุ่งมี เดินโซเซคือคนเมากะเข้าโซอาสมทาน เพื่อกุมารสองหล้า ขึ้นเคียงหาเป็นทาสสวง บ่พอเข้าเล่ลัดลวง ถึงควงศิลพระเวทเจ้า ผู้เนายังดอกอยู่ภาย องค์พระเวทกันจังได้บอกสองอ่อนไปรับทวง เฒ่าพราหมณ์ออกประกาศปุง ดอกเบาเบ่งทำทรงผี วิเมเฒ่าจนเมิดเฮียง ดอกเจียงไปใจหาย สู่อยากตายสันบ่ว่า สั่งมาจาหาเลี้ยง ประเดี๋ยวขวัญฟาดเปียงนกตีซ้ำกะนำหัวนา แกเป็นคนคิดชั่วซา ทั้งสองอ่อนกับกวางเก่ง เล็งใส่อาสมองค์พระเวทฤาษีเจ้า การที่มาเนาสร้างบำเพ็ญศีลอยู่กลางป่า ยังคอยอยู่สุขาแผ่นางเว้นเป็นแถมนา ว่าจังได้นั้นละนา หัวพาว บ้า มาฮอดกลางดงกลางป่า จะแม่นอุดมสมบูรณ์แท้ เขาคีรีวงกตเป็นคือจังพระฤาษีว่าอีหลี อันลายๆ เนี่ยก็สิแม่นพระเวทน่ะเนาะแม่ใหญ่ เป็นจั่งใดน้อพระเจ้าข้า การมาเนาค้างกลางไพรในป่า ยังคอยอยู่สุขาไพรนานาห่างเว้น หรือเป็นแท้ว่าจั่งใดน้อพระพุทธเจ้าข้า โอ้ย พ่อพราหมณ์เอ้ย การที่เนาไพรหนาอยู่สบายหายฮ้อน พระเจ้าข้า เจ้าสัญจรมานี่มีกิจหยังน้อ ขอเชิญนั่ง อุทธกังน้ำท่ากะตามแท้ แต่สิกินเด้อพ่อพราหมณ์เด้อ มีไปเบิดตลอดสิ้น ผลหมากของเสวย จั่งค่อยเอยกลับ อย่าสะเกรงใจด้วยเถาะเด้อพ่อพราหมณ์เด้อ ป๊าด ในดงในป่าก็บ่อึดอยากแนวอยู่แนวกินตั๊วล่ะพระเจ้าข้า ผลหมากหลากไม้บ่อึดดอกพ่อพราหมณ์เอ้ย กล้วยก็มีแต่เชียงามๆ เนาะ เออ เทิงหัวพระองค์ก็งาม งาม เชียนี่ก็งามเนี่ย มันแม่นบ่ เอาก็งามว่าตั๊วเนาะ สิกล้าว่าขี้ร้ายติเนาะ แต่ว่าบักพร้าวคือไปเสี่ยงไว้บุ โอ้ย บักพร้าวซุมื้อนี้หายาก กำลังฮิต กำลังฮิตกัน กำลังออกข่าวบักพร้าว ขอบพระคุณพระเจ้าข้าที่ต้อนรับปราศรัย พ่อพระองค์เอ๋ย ผมไปไวมาไวสิด่วนจี๋คืนบ้าน โอ้ การที่มาหาท่านหวังสิขอกุมาร จั่งใดท่านสิทานบ่ หรือบ่พอสิให้จั่งใดท่านให้กล่าวจ๋าเถิดพระเจ้าข้า เอาล่ะพ่อพราหมณ์เอ้ย พระเจ้าข้า การที่ขอลูกน้อยเฮาก็บ่ว่าสันใดดอก แต่ว่าใจคะนึงเมียแม่มัทรีสีฟ้า ยังสิไปห่วงเขาอีก นางพญาเดินดาวหาหัวมันบ่ทันต่าว รอจักคราวสิได้บ่ พอนางได้ต่าวมา พ่อพราหมณ์เอ้ย เว้าง่ายๆ ว่านี่ให้ผู้ข้าถ่านางมัทรี แม่น พระองค์เอ้ย 10 บ้านซา ห้าบ้านลือ เออ บุรีรัมย์เขากะซาว่า โคราชเขากะซาว่า ซาว่า บุรีรัมย์ โคราช ชัยภูมิ บ้านหัวทะเลนี่เขากะซาว่า ซาว่า ซาว่าพระองค์นี่ศรัทธาดีคู่ทุสิ่ง โอ้ สิห่วงหยังแต่ผู้หญิง หรือว่าศรัทธาบ่แน่น หรือว่าเลี้ยวรอบโต หัว ภาษาลูกซื่อๆ คันสิให้ก็ฟ้าวให้ อย่าไปห่วงทางเมียรัก หัว ศรัทธาเพพังหัก บ่อยากอายคนบ่ เหลือแฮงชูชกนี่มาพ้อ วารีสิสงอาบ แค่สิคาบดากซ้ำบ่สมซาซาลือ เอาล่ะ ใส่บ่ได้ ใส่บ่ได้พระเจ้าข้า เอาล่ะอีตาพราหมณ์เอ้ย พระเจ้าข้า สิบ่ค่อยก็ค่อยตามใจเจ้า บ่ค่อยดอก ท่านโลด ท่านโลด แต่ว่าเฮาขอเว้านำพราหมณ์อีกจักหน่อย เว้าว่าจั่งใด ให้พาสองอ่อนน้อยไปก้ำฝ่ายนคร ไปหยังล่ะพระเจ้าข้า ให้สัญจรไปเข้าสีพีนคราช พระเจ้าปู่บาทไทยเห็นแล้วสิไถ่เอา หลายปานใด เฮาสิมาดค่าไว้ลูกอ่อนสองสี กัณหาเท่าใด ท้าวชาลีราคา 1,000 ตำลึง สิ่งของอีกพันห้อย ส่วนว่านางกัณหาน้อยของ 700 งัวถ้วย งัวควายข้าทาส เออ เจ้าสิสมมาตรมุ่งไปแล้วบ่เปล่าได้ดอกพ่อพราหมณ์เอ้ย พระองค์เอ๋ย เว้าแบบนี้ใส่บ่ได้ดอกพระเจ้าข้า ห่วย ลาภก็สิเสีย เมียผู้ข้านี่ก็สิด่า เพราะถ้าไปฮอดนครไอยิกงไอยกาไปเห็นพระเจ้ากรุงสญชัย พระนางบุษดีไปเห็นก็สิหาว่าอีตาพราหมณ์เนี่ยลักลูกสองอ่อนน้อยไป โทษใหญ่อาญาพระเจ้าข้า ตกใส่เกล้าเท้าใส่หัวพ่อพระองค์เอ๋ย โอ้ คันศรัทธาแน่ อย่าแวกคืนแขนศอก อย่าสะออกโคกโหน่งคือน้ำบ่วงจอง พระองค์เอ๋ย คันมีใจศรัทธาแน่แน่วแล้ว ทานก็ทานเถิดพระเจ้าข้า อย่าทะเว้าเลาะๆ แหละๆ เถาะพระเจ้าข้า บัดนี้เวสสันดรเจ้า ฟังสำเนาที่พราหมณ์คู่ ยังบ่อยู่ดี ดีแต่สีหน้าหากซื่นบาน ว่าแล้วเอื้อนจาตานต่ออ่อนสองสี ว่าชาลีเอ้ย กัณหาให้ด่วนมาไวฮอน พ่อกำลังนอนเสียน เหล่าแหลมมาเยาะแยะ โลกนี้มันปวนแปร อนิจจังบ่เที่ยงแท้ จีรังมันกะเพราะกามนะ มายกพ่อให้ข้ามน้ำ โอกคะแองสงสาร มโนหวังพระนิพพาน บ่อนมารบ่มากลัว อย่าพากันไปหลี พ่อพาทำความดี เขียนปี้ไว้ท่าอ่าน ลูกสองอ่อนเป็นสะพาน เกินไกลก็ให้พ่อด้วย รีบมาช่วยอย่าสิทธิ์นานนา จั่งว่าในตอนนั้น เอิ้นทางใดก็เลยจ่อย ค่อยไปดนเลยมิดเงียบ เรียบรอตามเขต ค่ายอสงห้องคอกคาม มีแต่ห้อยคนขึ้น ยืนดูจนทราบเรื่อง สองกุมารต้องสุกเสื่อง ห้อยบาทาบาทแก้ว จั่งเวียนเว้าเรียกหา ว่าชาลีเอ้ย ลูกหลากุมาลากันหานาถ ผู้สลาดพ่อเอิ้นอย่าเพิ่นเล่นซ่อนตัว พ่อได้ทราบตลอดทั่ว อย่ามัวเกี่ยงอาสา ตัดคาถาเรียกบุตรแล้วจมลงสามข้าง ว่าอิหิปุตตาปิยะมะมา สามทีแล้วใบบัวกะไขเปิด สองประเสริฐลูกเจ้าขึ้นมาเว้ากราบธุลี องค์พระเวทกะจั่งซี้ คิดให้ทีอย่าเก่งขาม ตามพ่อไปอาสมอย่าจมเลยจงเฉยนิ่ง เมื่อนั้นโพธิญาณเจ้าหาไทยบ้านบ่หมองมน จับแขนลูกสองคน รวบใส่กันด้วยข้างซ้าย มือขวาหยาดน้ำนิน ตัดสินใจตลอดสิ้น บ่ได้เห็นทั้งความรัก เสือกผูกแขนเอาสองลา ให้แก่พราหมณ์คนให้ ว่าลีไหลบ่มีเอื้อน ใส่ทาราญาติทรง ด้วยเดชะอานิสงส์ ปุตตะท่านครั้งนี้ให้ดีได้ดังหมาย มองเบิ่งสองน้องอ้าย เกือบจิตร้ายบางที โอ้ย ความอยากคือตัณหา พระที่บอกว่าเศร้าเศร้าสา ส่วนพระองค์กะเอียงด้วย เทพในดอยเขาขัน เทวันฟ้าซอง สหัสเนตรให้ลิงซอง เป็นสักขีให้ข้าบ้าง ที่เฮาอ้างกล่าววอน บุญกุศลให้ทรงสอน ให้ถึงบ่อนโพธิญาณ การสิมาอนาคตให้โนดเขียนเอาไว้ ไผสงสารอย่ามาใกล้ ให้สมใจเหตุว่า จัตุโลกโลกายมพิบาลท่านไทยกะจำไว้ดังกันนะ อิสรคุดนาคน้ำน้อยนอธรณี ปัตตภีโลกาให้สาลือถือยอง ตรองมนุษย์สุดสิ้น วาลินหยุดขาด มอบข้าทาสให้แก่เฒ่าพราหมณ์เป่าปีดผี พวกคุณโยมนั่งอยู่นี่ เชิญท่านยกมือนำ ทำสำเนียงว่าสาธุ สาธุ สา ว่าเวสสันดรได้ท่านแล้ว สาธุ อาวาสานเศร้าไว้ เชิญพราหมณ์ไปบ้านสา อีกทั้งสองบุตรา เฮาได้มอบให้แล้ว จงไปถอน อย่าอยู่นานนั่นละนา พ่อพราหมณ์เอ้ย ราหมณ์จับได้ สองกุมารสิจากคาย นี้แม่นกุมารปาย พวกคุณโยมทราบด้วย เวลาสวยได้ไล่มา ความได้ควรกระนำฆ่า ลูกพระเวสผู้ทรงศีล จนว่าวินวินเวียน แม่นเดียนไหลไข้ย้อย กูแห่งอ้อยแห่งคือหาย ตีให้ตายสะใดว่า พราหมณ์ทั้งปล่อยทั้งด่า ลากสองลากเข้าป่าไม้ นกเสียงแหกกระสัวเสียว เอิ้นหาพ่อแล้วกักแล้ว เอิ้นหาแม่แล้วกักแล้ว พ่อบ่แอวคะนิงน้ำ กำอิหยังนอชาลี ได้กล่าวจากับน้องนา เวลาพราหมณ์มันตีต้องกันหาเลือดเด่นสาด ชาลีรับบาดเสียกันแทนน้องเกือบแม่นตาย พราหมณ์โมตีดอกบัวอายกันหาเลียนไปรับ ชาลีจับแขนนาง ให้พี่ตายซะดีนะ พราหมณ์ว่าสองกุมารจา จับมาแล้วขอนนาง องค์พระเวสผู้ทรงธรรม เห็นพราหมณ์ตีกะบ่เว้น จั่งเป็นแท้ได้ชิดเป็นละ เฮานี่เสื้อชาติไทย กษัตริย์ใหญ่ของเมือง มึงบ่เคียงใจเก่ง เดชกูดอกพ่อดำ จับพระขันสิตีฆ่า พราหมณะให้ลดสัว คิดว่าลูกของตัวขาดสิทธิเรียบร้อย ก็ตามแล้วดอกสังเขา พราหมณ์ชูโชคเปรตเบา บ่ได้เล่านำไผ ทำตามใจตัวเอง บ่นึกเกรงกำต้องนา โยมทั้งผองอยู่ในนี้ มีศรัทธาหรือไม่นอ แม่ใหญ่เอ้ย หรือหมดเจียงแล้วละบ่ เหรียญสลึงบาทแบงค์ ขอเชิญเจ้านั้นแต่งทาน ฉันขอเชิญทุกๆ ท่าน ได้แจกหวานดอกตามใจ ไทยกุมารสองหลานละวางพราหมณ์นั้นตีฆ่า โปรดอีดูหลานลา ข้าวสวยบางเน่ง มีใหญ่ อยากให้พราหมณ์ลักแก่ ตีต่อตาต่อหน้า หลายหน้าหมู่กักโยง ว่าจั่งใดล่ะแม่สนผู้ที่นั่งอยู่ติดฝา คือบ่ปากพอคำน้อง มาทำทานสาธิบ่อนดีควรรู้ บุญสิสู้กะโยมเจ้ามา มาเอารีบมาไทย อยู่ไปโดนกะบ่ได้ สิตายถิ่มก่อนลักเด้อ ไทยกุมารเด้อ พ่อใหญ่แม่ใหญ่ ไทยกัณหาชาลี เพิ่นบอกว่าคันผู้ใดไทยกัณหาชาลี มีลูกมีหลานก็สิได้เรียนหนังสือเก่งๆ สอบครูก็สิได้ติด สอบตำรวจก็สิได้ติด ผู้ใดมีลูกมีหลานก็มาไถ่ออกจากอิตาพราหมณ์ชูโชคเด้อ สาธุเด้อ พ่อใหญ่แม่ใหญ่ ผู้ใดไถ่กัณหาชาลีแล้ว เ จ็บแอวก็ให้เซาปวดแอวเด้อ สาธุ เจ็บขาก็ให้เซาปวดขาเด้อ สาธุ ผู้ใดไถ่แล้วเจ็บแข้งก็ให้เซาปวดแข้งเด้อ สาธุ ผู้บ่ไถ่ก็นั่งปวดอยู่หั่นละ โอ้ย เน่น้อง กุมารโกกรวบรวมทอน จนตลอดกุมารไป สาธยายมาครบบ่อนตามห้ามนอนค้าง มี 101 พระคาถานิติตาถึงนี้ อีตาพราหมณ์ดอกนอนป่า ถึงเวลาแล้วกะมวนรวนคา ว่าพระเวสก็จะแม่นพาว่าสูงอุบาทว์เนาะ เลยสูงลิบ สิอวยก่อนนั่นละนา ศรัทธาโย ในตอนนั้นพระเจ้าเวสสันดรก็ได้ทานกัณหาสาลี ให้แต่อีพราหมณ์ชูชก ก็เป็นอันว่ากัณฑ์กุมารก็จบลงประดับประดาไปด้วย 101 พระคาถานิติตา สาธุ ศรัทธาญาติโยมพี่น้อง บัดนี้ขึ้นกัณฑ์ที่ 9 กัณฑ์มัทรี กล่าวถึงพระนางมัทรี พระเวสสันดรทานกัณหาชาลีไปแล้ว มัทรีเองอยู่ในดงอยู่ในป่า บ่ทราบเลยว่าพระเจ้าเวสสันดรทานลูกของเจ้าของ บัดนี้ขึ้นกัณฑ์มัทรีกัณฑ์ที่ 9 พ่อญาติแม่โยมกล่าวถึงพระนางมัทรี หาหมากไม้ในป่า สิไปพบพ้อหยังแน่ สิหมานหมากไม้แน่บ่น้อ เว้าเบิ่งดูมัทรีเอ้ย นี่ นางกล่าวถึงเพียงสีสอย มาเสียพอยอยู่กลางป่า หาผลาหมากไม้นั้นพอได้ว่าตาวคืนนา พอแต่มาฮอดห้องเขาหอมๆ บ่อนเป็นซอง สามสัตว์มาแล่นป้องตันทางระหว่างทางนา ราชสีห์ลัดทางทั้งเสือโคร่งนั้นเสือเหลือง เสียงคำรามเดียวลูกแลบลิ้นเจ้ายังลิ้นเนี่ย ดังสิกินทะยานเต้นเหลียวดูคู่ตาคอก มาสิหยุดอยู่นิ่งขาก้าวกะบ่ไปเด่นน้องนา พวงกะตาหมากไม้ประนบนอบบรรทา ขอมาคาขึ้นกราบยาสิตันทางน้องเนี่ย เทวดาอยู่ในห้องหิมพานต์ได้ทราบเหตุ ข้าน้อยพระเวสเจ้าผู้เนาห้องนั้นอยู่ไพ นา ไปเที่ยวหาหมากไม้ถวายทานโพธิสัตว์ สองกุมารพลอยปัดกะอยู่กองก้อยตอน ขอวิงวอนให้หนีทางอย่าตันทางให้เปิดปอง สามพญาพี่น้องให้หนีมองปองสิไป นะ นางสิปันหมากไม้เคิ่งหนึ่ง คันหนีโปรดปราณี ผู้ทนทุกข์โศกสันแสนสั้น เสือยังตันทั้งห้อง ราชสีห์เอ้ย เต๋อปากหากเป็นเทพตอนไทย แปงไว้ทาราทั้งนา ยานมาสีพามังทางทานโพธิสัตว์ จึงแปงกายมาลัดบ่ให้ท่านสองน้อย มาสีก้อยใจอ่อน อ่านวิงวอนจนปากฟ้าว มโนนายปวดร้าวน้ำตาย้อย ว่ายาว พอตะวันอวยโค้งนั้นลงบ่ายแสงสี สามัคคีกะจังกลับนั้นแยกทางจังไปได้ มาสิไว้ว่าฟ้าวนั้นขอขานกะขวางไข่ จากแม่สวยแห่งฟ้าวคะนิงแก้วแก่นสมอน นะ ปานนี้คงละตอนกะใจอ่อนคอยทาง นางเถิงเดินคะนิงนำนั้นแล่นซ้ำกะปานนั้นเนี่ย จนตะวันแสงคอย เจิงถึงดอยนั้นเขตด้าน สองกุมารลูกแก้วแม่มาแล้วไปอยู่ใสคำ ซุมื้อซุวันคือเห็นกะหนาชาลีมาลัดทางน้อ บัดมื้อนี้ไปไสน้อ กะหนาชาลีเอ้ย โอ้ย แปลกประหลาดหน้าไทย บ่เห็นอ่อนบุตรา สุวรรณมาคอยลับนั่นอยู่ได้นั่นคอยจ้อง เมื่อนี้มองขวาซ้าย อ่านมองได้กะมองเปล่า คุณโยมเอ๋ย พระนางเอาเมื่อยเส้นนั้นใจเต้นทีละดวงนา พอไปฮอดเขตห่วงอาบกะตาปงหยุด จนเหงื่อไหลไข้หมด เงียบเสียงเอาหาย ตายกูตายละคราวนี้ ริญกู ลูกทั้งคู่เจ้าอย่าเล่นมัวรีว่าซ่อนตน นางมาสีแลนคนนั้นเอิ้นเอ่ยไขจาน ปากว่ามาคำเมย แล่นกลับไปกลับมาสู่สถานลานกว้าง ดวงอาทัยหมองเศร้า บ่เห็นเงาของลูกอ่อน ลูกแล่นช่อนหลบหลีเจ้าบายบัง หรือเจ้าสั่งอ้อนนา ว่ามารดานั้นตาวลูกคำเอ๋ย ว่าสิไปฟ้าว ฟ้าวบัดเลยสาวก้าวกันนี้ บ่แม่นมีนี่แกล้งแม่อยากแห่งคืนกลับ แต่ว่าละมาตาบจังค่อยมาป่านนี้ นางมาสีหลงเสือ จิตละเมอ เลยเพ้อปัว ดวงอาทัยสิแตกหมาง บ่อยากจ้างบ่เอ่ยไข ขึ้นกราบทูลพระบาทไทยเด้อเอื้อนเอ่ยเจ้าทูลทา ที่นางเอ่ย สองคนงามไปใส่น้อย อีพ่อคุณบุญล้น ลูกสองคนบ่เห็นสน น้องจึงมานั่นถามพี่ บอกมาเสียโดยดี เดี๋ยวนี้สองวันน้อยไปแท้ ว่าอยู่ใสนั่นล่ะนา ที่พระ พี่พระเวสกันหาชาลีไปใส่คือพระเจ้าพี่คือบ่เห็น บอกมาสิแน่พระเจ้าพี่ บัดนี้พระเวสเย้ย ทำอาเฮยนั่งมัดสี คำสิ้นดีหน้าหัวล้อ เยาะยันคันแขว ว่ามัดสีเอ้ย แนวว่าเธอมันเสิร์ฟเผลอเลือยำเข้าป่า ถึงเข้ามากับบ่มา ไผสิรับรู้ดูให้ตลอดวันนะ พระเวสเว้าจังสันกะย้อนว่าผลดี คันสิเผยความจริงบอกมัดสีว่าทันแล้ว แนวว่ายิ่งใจหน่อยกับความหิวลาอ่อน นางสิตายสะก่อน โอกาสดีจังแจ้งจังแท่งทั้งประชดเมียนะ ว่าเซาเซามัดสีเจ้าอย่าเอื้อ สิเหม็นเบื่อตาสิดอน อย่าหัวลวงลมกลบนไปถามทวง คันเธอหวงจริงแท้สิแวหนีเฮ็ดหยังว่า ผลหมากไม้ดำกะตาหาเอาใส่กะได้ มันแท้กะมากหลาย เจ้านอกใจจากอ้ายจริงบ่หรือปอหลอ ไปถืกคำผู้ใดน้อ ไปถืกคำผู้ใดญ้อนายหลายเด้ สร้างเป็นบ้า คันเอาปางพี่สิฆ่าประหารเลยให้หมอยเมง ซ้ำนี่หรือใจยิ่งแฮงคิดไปผัดแฮงหาย ขายหน้าเผาผัว สาดมัดสีคิดชั่วเอาตัวหลีกไกลหนี พี่สิทันเห็นหรือลูกรุ่นสองน้อย รีบหนีไปประเดี๋ยวหมอยเงาสิฟันคอขาด มันบังอาจอยู่บ่แล้วยังมาแกล้งเช็ดน้ำตา แนวน้ำตาบ่ย้อย เหลือแฮงพี่ตั้งหน้ามาเพียรพร่ำบำเพ็ญศีล อาศัยกินอยู่นำเมียเบื่อคนหนหอน อยากอายคนพ้องอยากฮ้องสงสารตนเมียบ่ลำ ไปหาเกี่ยวพญาธรจนว่ามืดว่าค่ำ กลับคืนหาลูกน้อยซ้ำอ้อยอิงบีบน้ำตา แนวน้ำตาบ่ย้อยผัดทำท่าแยแส น้ำลายแปะตื่มน้ำหากถืกคำโบราณเว้า อันว่าบุตรเจ้าไผเด้น้อสิรู้เรื่อง ไผเด้น้อสิรู้เรื่อง อย่ามาสอดเสียดถาม มาดสีเอ้ย เจ้าหากทำท่าไข้แล้วถามกินแกงไก่ ไข้บ่เจ็บปวดเนื้อ ไผสิฮู้หอมปัว คันแม่นหาผัวให้ มาดสีนางคนใหม่ ไข้ของนางคือสิมิดอ้อยจ้อย อย่าสิแก่นะ บ่เอาเลยนั่นล่ะนา ศรัทธา นอนนะ มัดสี เฮ้อ นี่กลับมามืดๆ ค่ำๆ มาซ้ำอ้อยอิงบีบน้ำตาถามหาลูกคือตายมันแท้ แม่นไปทางใดมาทางใดจั่งกลับมาค่ำแท้ อ้าว พระเจ้าพี่เป็นหยังจั่งเว้าจั่งซั้น ก่อนมัดสีสิเข้าป่าหาผลผลาหมากไม้ มัดสีก็เอาสองกัณหาชาลีมาฝากไว้กับพี่พระองค์นี่ตั๋ว พี่พระองค์เป็นหยังจั่งว่าบ่ฮู้บ่เห็นจั่งซั้นพระเจ้าพี่ บ่ฮู้บ่เห็นตั๋ว เจ้าบ่เบิ่งเวลา เวลาติมันมืดมันค่ำปานใดแล้วมัดสี อ้าว ก็ธรรมดาพระเจ้าพี่เอ้ย ตั้งแต่พี่พระองค์ทำนายทายทักว่าสิโชคสิหมาน มัดสีนั่นเข้าป่าไปผะหลงโคกหลงเหล่า ผะมาพ้อหมู่เสือเหลืองมานอนตันหนทางบางพะนางเสมาบ้าน บ่ให้สีข้านไทยมัดสีนางกลับตาบ่วันไปเล่นบ่าวเอาใจจากหม่อมอ้ายใช่พี่หรอกพี่เอ๋ย แม่นบ่ น้องนี่หลงโคกหลงป่าพระเจ้าพี่ ผลผลาหมากไม้ก็บ่ได้เบิ่งเปียงได้แต่กล้วยดิบเห็นบ่นั่นน่ะ อย่ามาเว้ามัดสี เจ้านี่ไปหาเกี่ยวพญาธรอยู่กลางดงกลางป่าจนว่ามืดว่าค่ำ กลับมาแล้วซ้ำอ้อยอิงเฮ็ดน้ำตาใส่เฮ็ดคือคือเด้อเจ้านี่ พี่พระองค์เอ๋ย น้องบ่ได้ลบเลี้ยวเป็นเกี่ยวไหลคม มันหากเป็นคมเดียวเกี่ยวกันกับด้ามต่อพระเจ้าพี่ บอกมัดสีแน่พระเจ้าพี่ บอกอันใด ลูกไปใสกัณหาชาลีไปใสพระเจ้าข้า เซาๆ อย่ามาถามอย่ามาเว้าอยู่นี่ ไปนำหาเอาใส่กับไปลูกเจ้า มันค่ำแล้ว มันเบิดเวลาสิมาดูแลให้แล้ว เจ็บปานแสบอันสุด ตีฟาดขาดบ่ถึงได้นาง อึ้ง จักเว้นแท้ว่าอีหยังเด่นน้อนา แม่โยมเอ้ย พระเวสไห้อยู่ปังปัง เจิงตาแสงละคำแข็ง เจิงทะแหลงลายงาน ว่าเบิ่ง สิว่าจั่งใดอีก ว่าเบิ่ง ทำท่าไห้คือแต่ละเนาะ แม่ใหญ่เนาะ มอบขันแล้วจะเว้า พี่เอาหยังมาเว้า เมาเมียว่าขี้ขาด อนุญาตอย่าว่าขาน มาสิกานั้นตอบคำ นางหวังดีเลิศล้ำ สังบ่ห้ำต้องคิด จิตมัดเสียทั้งดวงใจ บ่ฮักไผนั้นทั้งนั้นนา ทุกๆ วันยังดูได้ นานปานใดเอ้ย ก็เอ็นลูก มื้อนี้กูเงียบจ้อยนั้น คอยเอิ้นหนักเหนื่อย โอ้ย คือตายมันเถอะเด้ล่ะเนาะ บอกมาสิสัพพะเจ้าพี่ สิมาบอกจั่งใดก็ยังว่าบ่ฮู้บ่เห็นนำ มันมืดมันค่ำแล้ว ไปนำหาเอา ถูกกลั่นแกล้งนั้นแปลงวาดบ่สมโพธิ หยุดพลังแรงงาน ก็เพื่อผัวขวัญไทย ให้รักษาบุตรไว้ แต่ในร้ายบ่เกิดเรื่อง เว้าแบบนี้พี่โกรธเคือง สั่งมาสิแล้วบ่อน จึงหาความว่าด่าเปย พี่นางเอ้ย คิดเบิ่งดู แต่ไกลจากสิพี่มาหาผู้ดีคือนางสิยังตามมีบ่ โอ้ย แม่ออกบ้านหัวทะเลบ่อึดดอก คนดีๆ กว่าเจ้าหั่น มันสิอย่ามาหาทำท่าเปรียบ บ่เคยมีขัดข้องงอแงในกันดูก พี่กินลูกสั้นบ่ จึงหาขอนด่างให้อาย ว่าโอ้ย เสียกินตาย เดือเดินไป เหลือเต่าคืนเจ้าเมืองแล้ว เนี่ย สิว่าเฮาบ่เห็นแล้ว คำเดียวกะผิดทาง ก่อนมาเสีย สิเข้าป่ายังได้กำซับไว้ บ่ดูให้ว่าทั่วถึง เนี่ย กลับมาแล้วหน้าบูดบึง หาเอาเรื่องมาถมทับ น้องขอยินยอมรับ ถ้านอกใจคือว่านา เอาเลยเด้อ สายฟ้า ฟาดลงมาให้ตาย ที่อยู่ดงอยู่ป่าธรณีเตือนธรรมนั้นกำต้องให้เล่นเทิน ขันนางที่อยู่นั้นมันเที่ยงกับผัว บ่เมามัวแนวใด หงเจริญคือแก้วนา ลองเบิ่งดู ชายกับหญิงใจไผแน่ เทว ยวเบิ่ง เว้าไปเอิงเคิง คือจั่งอกสิแตกหมาง บ่เห็นทางนั้นเงื่อนลอย แล่นเลาะหาลูกน้อย คอยเกินอุกเอาขวัญ ซ้ำกำเบาเว้ย ขันสนั่นดงเจ้าพงกว้างนา พระจันทร์ขวางหน้าผาฟ้า บุรพาสิบมาคำ น้อยผัดเมฆสีดำ ลมปัดบังเมิดไปมาสีให้เจ้าอ่อน กันอาจารี เห็นลูกข่อยบ่แม่อา พี่น้องบ้านหัวทะเลเห็นบ่ หรือมันไปเล่นหัวเมมหัวหนองตกปลาทูบตายแล้วบ่ ลูกเอ้ย บ่อนใดกะบ่แลง พวงหลายแห่งว่างอคอ พวงต่ำต่อว่าสุกนั่นเลือดไหลแดงลาม บ่ว่าซาเจ็บซ้ำ ปากกะว่าคำเอ้ย ให้รีบตา เอิ้นจนว่าปากฟ้าวเงียบสงัดมิดอิงติงสวิงลมว่าเท้าลม บ่จักโคจักโคงลงบ่อนดอนนานเนี่ย เที่ยวกลับไปกลับมาบ่อนเดียวตั้งหลายครั้งเนี่ย หมดความหวังเสียคน จนละล้นสิกราบเท้า สิกราบทูลเรื่องราวกว่าพระเวทอีกครั้งนั้นกว่าย่านบ่สันสาย ว่าลูกตายตกน้ำ แม่ก็คอยลงงม ว่าลูกตายตกตมนา แม่กะลงนอไปยาม จากว่ายามแล้วกะคันบ่เห็นสนว่าเงื่อนหอย แล่นลงไปฝ่ายกำประทุมชาตินั้นสาสี กะบ่มีอ้อยคน แต่อย่างใดเจ้าพ่อดีนะ จนว่าสาสีคุณทูลว่าเอ้ย คณาจารีเอ้ย เจ้าอยู่ไสน้อ โอ้ย อดสะตอบแน่แน่ เจ้าสิฮู้แน่บ่ แม่สิเกิดเดือดร้อนสอน โอ้เจ้าโอ้เสียง คันสินับแต่เบื้องตั้งแต่มาสีหาม เป็นเวลาหมดคืน หมอกไว้เจ้าห้ำย่อย แผ่สะใบจนว่าซอย โอ้ย น้ำกะกินควร ประมวลดูเบิ่งบ่ได้มาสีให้อยู่บ่เศร้า ถึงเวลามื้อเช้านั้นวันใหม่กะยังหาม จนปัญญาหมดความหวัง วางเสียแล้ว กราบมาทูลผัวแก้ว โอ้ หลายแนว แต่ว่าโอ้ว่า คนขี้ข้า คนขี้ขลาด ลูกเฮาไปแท้ว่าแง่ใด มาเสียเว้าอยู่ใจ ใจพระบ่ใส่หูฟัง นั่งมึงตึงอึงอ่ำ บ่ปากนำเจ้าพ่อน้อย เลยสะวอยวินลูม หมดลมสิเว้าจม โอกุลาตรอมตม วิสันเยแน่นิ่ง บ่ติงได้ แต่อย่างใดนั่นล่ะนา ลูกข้าเอ้ย กะนาชาลี มาเซ มัดเซ ตายแล้วมัดซี่ข่อยบัดนี้แม่ยาย บัดนี้ องค์พระเวสเจ้า เห็นมัดสีนางนองล้มตายหงายพระเนตร องค์พระเวสจั่งกล่าวเว้าจาต้านต่อมัดสี ว่ามัดสีเอ้ย เจ้ามาตายอยู่นี่ อยู่กลางป่าไพนา ไผดีน้อ สิมาทำศพนางมิ่งมัดสีนวลน้อง คันเจ้าเมือตายห้อง ปะชีชัยแก้วใหญ่ พี่สิทำให้สุดใจ บ่ให้นางนาฏน้องมองเศร้าเก่าสี มัดสีเอ้ย เมื่อนั้นพอเมื่อนางนาฏน้อย มรณาทิวงคต อยู่ในเขาวงกต ด้านศาลาน้อย พระเวสพลอยลิงเยี่ยม เห็นมัดสีมรณาใจสิขาดอยู่หมอย หมอยสงสารน้อยนาฏตะเพิง ว่าแม่นางตั้งแกงแล้วทำท่ามายา เหลียวเบิ่งตานางหลับ ส่วนแขนขากะเย็นจ้อย คำดูคิงนางน้อง หัวใจปิ้นปิ้นเปิ้นเปิ้น เอิ้นมัดสี พี่นี่นาจะเว้าบ่ท่องคำ เอิ้นคำใดบ่ปากซ้ำ จักว่าหาเวรกรรม จักสิทำสันใด โลดแล่นวนอยู่คือบ้าน เอิ้นมัดสีนางลา กลับขึ้นมาซ้ำสากอน เจ้าอย่าเฝ้าด่วนขึ้นแล้วตายซ้ำก่อนพี่ชาย เจ้าผู้เนื้ออ่อนอ้วน อย่าเฝ้าด่วนตายเสีย ขึ้นมาเป็นเมียแพงบ่าวพี่ชายตะพองทอ เป็นจั่งใดแล้วลือเจ้า สั่งมาตายเสียง่ายง่าย ปาพี่ชายเป็นพ่อหมาย ชาวบ้านสิหุมยันเด้อน้องนา แต่หัวที่นั้นนา เต้าภาคภารา ว่าสิมาจำศีลแล้วพำภาวนาสร้าง ทางเที่ยวเมือเมืองฟ้า นิพพานทองนอกเที่ยวทอง แต่บัดนี้น้องมาพัดภาคอ้ายกลางป่องทองลาม เพิ่นว่าบุญบ่ค้ำ เนียนบ่ซอยสู้ซาก บุตรที่รักมาทันเสีย คันผู้เมียมาตายซ้ำ กำกูน้อหลายเที่ยว เที่ยวเห็นมือห้อยเถื่อ ลูกกะเสียเมียกะมวย ซวยแท้เฮ็ดจั่งใด จิตนาที่ตั้งไว้ มากราบกายดอกแปรผัน นางมาตายอยู่กลางคัน และแม่นกรรมอีหยังน้อง หรือมีแนวขัดข้อง ผีดงพงป่า สัตว์สาตอดบ่น้อง บ่เห็นแป้วละวางคิง ตายกะตายเกลือกิ้ง ผงฝุ่นนวลละออง ตายบ่มีแนวใดสิห่อคิงนางไว้ พี่มาเหลือใจดี มัดสีเอ้ย เป็นลายต่าง พวกหมู่นกและสร้างสิมาฮ้องกล่อมกัดลงนา จั่งว่าในตอนนั้น เวสสันดรเจ้าจั่งได้ใบเอาน้ำวาลีมาอมพล ปลุกลุกขึ้นมัดสีน้อยได้ต้าวคืน มัดสีขึ้นมาแล้วสติดีดอกคือเก่า ถามหาลูกอ่อนน้อยไปแท้ดอกที่ใด พระเวทไทยกะจั่งบอกนางมัดสี พี่ได้ทำทานไปตั้งแต่แลงวันนี้ ขอแต่นุ่งนางน้องโมทนานำพี่ สิ่งใดดีประเสริฐนั้นเชิญน้องปรารถนา นางเลยโมทนาน้อมมหาทานนำพี่ ตัดจากบ่วงโลกีอนาคตข้างหน้าให้สมดาม ดังประสงค์นั้นละน้อง ศรัทธาโยม ในตอนนั้นศรัทธาญาติโยม พ่อใหญ่แม่ใหญ่พระเวทหาเอาน้ำวาลีมาอมพล ปลุกลุกขึ้นมัดสีน้อยให้ต้าวคืน มัดสีขึ้นมาแล้วก็เลยมาถามว่า พระเจ้าพี่ กัณหาชาลีลูกของหม่อมฉันไปไสพระเจ้าข้า บอกมัดสีมาเถินพระเจ้าพี่ พระเวสสันดรก็เลยว่า มัดสีเอ้ย ตั้งใจฟังดีๆ พี่ได้ทำทานตั้งแต่เมื่อวานนี้ตั๊ว โอ้ย ทานแล้วก็คือบ่บอกว่าทาน แม่นสิทานไปมัดสีก็บ่ว่าอีหยังดอก เป็นหยังคือปล่อยให้มัดสีหาข้ามมื้อข้ามคืนจั่งซี้พระเจ้าพี่ แม่นสิทานมัดสีก็โมทนานำพระเจ้าข้า พวนน่ะแม่ใหญ่ บ่แม่นธรรมดา ในตอนนั้นมัดสีขึ้นมาแล้ว พระเวสเจ้าก็เลยทำขวัญพระนางมัดสี เอิ้นเอาขวัญตกอกตกใจ มาอยู่เหนืออยู่เคียง พระเจ้าเวสสันดรกับพระนางมัดสีก็บำเพ็ญศีล สมาธิอยู่กลางดงกลางป่าสองคน อย่างมีความสุขกัน มัดสีก็จบลง ประดับประดาไปด้วย 90 พระคาถา นิติตา สาธุ ศรัทธาญาติโยมพี่น้อง บัดนี้ขึ้นกัณฑ์ที่ 10 กัณฑ์สักกบั้น กล่าวถึงพระเจ้าเวสสันดรกับพระนางมัทรีอยู่ในป่าอย่างมีความสุข พระเจ้าเวสสันดรเป็นห่วงที่สุด คือเป็นห่วงพระนางมัทรี มาคิดอยู่ในใจว่า เอ๊ะ เฮาสละบ้านสละเมือง เฮาก็สละมาแล้ว เฮาทานลูกเฮาก็ทานไปแล้ว แก้วแหวนเงินทองเฮาก็ทานไปแล้ว เหลือแต่พระนางมัทรีที่เป็นห่วงเป็นใยซุมื้อนี้ บ่าคันทานมัทรีแล้ว คือสิดีแท้พะนะ อยากจะทานมัทรี ในตอนนั้นพระอินทาธิราชอยู่ชั้นฟ้าสรวงสวรรค์นี้ ได้ยินพระดำรัสของพระเจ้าเวสสันดรว่าอยากทานมัทรี ก็เลยปลอมเป็นพราหมณ์เข้ามาขอ ปลอมเป็นพราหมณาจารย์เข้าสู่อาศรมกว้าง ไปขอดวงมัทรีแก้วประนมกรกราบทาน พระเวสถามว่าท่านมาแท้แต่ไส ความประสงค์ตั้งได้อันใดแน่ อยากแวะหาข้ามภูผาบูดง ท่านก็คงสิเมียเรื่อง มีหยังล่ะพ่อพราหมณ์ พระเวสสันดรถามพราหมณ์ อยากได้เมียพระองค์ อยากได้พระนางมัทรีนี่แหละพระเจ้าข้า เอ้า อยากได้ก็สิไปยากติ พระเจ้าเวสสันดรเหลียวเบิ่งหน้ามัทรีก็แล้ว มัทรีก็เลยว่าสำบายใจเถิดท่านพี่ มัทรีเอ่ยแถลงขาน ขอพระองค์จงทำทานอย่างสบายอย่าเคืองฮ้อน พระนางจรไร้บ้านภูมิสถานกะขอบพี มอบชีวิตให้แก่อ้ายหมายดุงมุมสนอง ชีวิตของพระน้องนางมัทรีมอบให้พระองค์หมดแล้ว แล้วแต่พระองค์สิพิจารณา คันพี่สิทานให้พราหมณ์เจ้าสิเต็มอกเต็มใจบ่มัทรี แล้วแต่พระองค์พระเจ้าข้า ในตอนนั้นพระเจ้าเวสสันดรก็เลยทานมัทรีแก่พราหมณ์ พราหมณ์ได้พระนางมัทรีแล้วก็เลยจูงอ้อมสระโบกสามรอบ แล้วก็เอามาให้พระเจ้าเวสสันดรคืน บอกว่าพ่อนี่บ่แม่นพราหมณ์ธรรมดา พ่อนี่เป็นพระอินทาธิราช ต่อแต่นี้เป็นต้นไป เจ้าห้ามทานมัทรีให้แก่ไผแน่นอน พ่อนี่สิประทานพรให้เจ้า เจ้าอยากได้พรหยังขอมา ในตอนนั้นพระแม่ใหญ่เวสสันดรเจ้าก็เลยขอพรแปดประการสม ข้อที่หนึ่ง ขอองค์บรมเมตตาคืนบ้าน สอง สงสารผู้กำต้องถูกจำจองให้ปลดปล่อย สาม ให้ซอยผู้ยากไร้เขาได้อยู่เย็น ข้อที่สี่ ให้ห่างเว้นอำนาจเด่นปริศนา พอใจภรรยามิ่งมัทรีคนเขา ข้อห้า สององค์เหง้ากัณหาชาลีราช ให้ได้ครองปราสาทสั้นวัสสายั่งอยู่ยืน ข้อที่หก ให้ฝนตกสู่พื้นเป็นแจ้วจริงเจ็ดประการ ประชาบ้านพอเพียงบ่ขาดเขินเงินใช้ ข้อเจ็ดนั้นของในพระคลังล้วน ของทั้งมวลให้มีมาก ขอดแปลกหากว่ามวยเมือฟ้าสู่สวรรค์ พระเวสสันดรขอพรแปดประการ ก็เป็นอันว่าจบในการสักกะบันประดับประดาไปเลย 43 พระคาถานิติตา สาธุ บัดนี้ขึ้นกัณฑ์ที่ 11 กัณฑ์มหาราช พ่อใหญ่แม่ใหญ่ บัดนี้กล่าวถึงพราหมณ์ นอนเถิงดอกโพธิ์ไทรข้างงา เทวดาอยู่ฟ้ากุณาเลี้ยงโพดพายนา คอยพิทักษ์น้องอ้ายชาลีพี่กัณหา องค์หนึ่งแปลงเป็นเวสสันตรา องค์หนึ่งแปลงเป็นมัทรีนุ่งนางคาน เมงมัทรีนุ่นเนื้อได้ 15 ราตรี ตั้งแต่คอยกุนเกลือให้หายเพลียเจ็บปวด นวดรอยแผลเช็ดบาดแส เฒ่าพราหมณ์เน้นนกเข็นตีนละ คืนสุดท้ายพระเจ้าพี่ศรีพิราชสนใส นินทราไปนิมิตดอกเกิดฝันบ่คือเขา ฝันว่าชายคนเฒ่าเอาดอกบัวมาย่อเย็น ดอกหนึ่งบานสดชื่น ดอกหนึ่งจุ่มยังบ่อา ใสจ้าสะอาดสี ฝันแต่เพียงเท่านี้สะดุ้งเตือนตนลุก ปลุกให้หนมาไถ่ทักสิเกิดลางจั่งใดบ้าง พยากรณ์หนอ้างบอกว่าบ่มีลาง พระองค์เจ้าสิโศกแย่ บอกว่าญาติทางไกลสิกลับคืนสู่นา พระองค์ลาเบิกบานนา จังว่าในตอนนี้หันเข้ามากล่าวต้าน ดอกพราหมณ์อย่างสู้โศก ลงจากสาขาคณะเดินในตอนเช้า เทพธิดารักษาเฮากะกลับหนีคืนที ฟ้าวจูงอ่อนสองสี คือกัณหาชาลี พาดเข้าสู่เมืองสีพี วนเวียนตอกใหญ่น้อยไปถึงนานทามพะโลง กรุงสญชัยเอกองค์ นั่งอยู่แท่นบัลลังก์ทอง มองเห็นหลานทั้งสองเกินชงนใจวุ่นเน สั่งเขาขุนนำมาเข้า แม่นหลานเล่าหรือไผแน่ เข้าชุดล่างพราหมณ์แก่ขึ้นถวายบัตรแท้กระทั่งเขานกมิงดาลา พระองค์สามทุกด้าน หลานให้เล่าความประสงค์ตกลงใจกับสู้โศกที่ไทยสองหินน้อย ไทยชาลีพันตำลึงทองกัณหาของ 700 พร้อมงัวควายข้าทาส มอบปราสาทเก้าชั้นในพราหมณ์นั้นได้พักเซา สั่งให้เรียนท่านเฒ่าตามที่เล่าความประสงค์สู่ขวัญนงสองหลานม่วนสนานเฮือนหอ อีตาพราหมณ์กินข้าวกินบ่เซาท้องสิแตก แดกบ่จักอิ่มหาย สิตายถิ่มลา เมียนบ่ยัง ม่วนบ่แม่ใหญ่ ปวดขาบ่แม่ใหญ่เอ้ย นอนหลับ วานมันก็เหลียวหลังเห็นทุกภาค งวกหน้าเห็นทุกภาย มันเห็นของกินหลาย มันก็หัวอยู่ยียุ่มยียุ่มยียาม ความอยากน้ำลายเยื่อย เท่าผีเปื่อยซากจวม เท่าผีรวมความกิน ผักตำนินเต็มปาก สิ้นปลามากเหลือหลาย มันก็เก็บขาหมูมาใส่ลีไลลีไล เก็บขาไก่มาใส่ลีลันลีลัน ขาหมูมันเท่าพามเจียวปาก มันเบี้ยวคุงหู ขี้มูกย้อยลืมเสียด ขี้ตาทอ จิตเต้าเหม็นขี้แห้งปานน้ำเน่าผีตาย มันก็บายบักว่ามากินเมิดสามขันกิน บักทันเมิดสามปอม บักขามปอมเมิดสามกระเสือ ต่อแต่นั้นมันก็กินบักพร้าวเมิดเจ็ดแสง กินแจงเมิดเจ็ดหม้อ หม้อละสามหู มันจึงย่อเครื่องข้าวมาใส่กระหมด มันจึงย่อเครื่องหวานมาสดกระทวนก็แลแล้ว จึงกินน้ำแลแล้ว จึงม้วนปากหายใจ มือขวาสักขันหมากมาเขียว มือซ้ายเดียวขันเมียงมาอม มันจึงลีเหลียลีเหลียบันทมเท้าสายต่อ แต่นั้นมันก็ย้ายท้องไปมาบ่ได้ อันท้องเท่าไข่ คุ้งค้างคุ้งค้าง หุนหวยอยู่กลางผาสาทฮ้องไห้ หุนหวยอยู่กลางผาสาทฮ้องไห้ว่า อู้ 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 เหมือนดังเป็นพญาลา สัตว์ทั้งเอ้ย ในตอนนั้นท้องอีตาพามบัดไข่ ใหญ่ขึ้นใหญ่ขึ้นนะ ในตอนนั้นเขาทั้งหลายแก่ก็ไปเกียงยาไอโยโกโพธิลานจอ ให้เขามารักษาอีตาลุงพาม แม่ใหญ่เอ้ย ในตอนนั้นหมอหลวงก็มาพอรอย หมอน้อยก็มาพอพาน ไปหายามารักษาอีตาลุงพาม ไปหายาใส่ก็บ่ได้ เลยไปได้ไม้ไผ่ หากไม้ไผ่ท่อนขอลอ ทอกองเพล วัดบ้านหัวทะเลนี่ล่ะแม่ใหญ่ มาฝนใส่ให้ท้องพราหมณ์สู้ ท้องพราหมณ์ก็บ่สู้ เขาจึงหายาประจุ มาฝนใส่ให้ท้องพราหมณ์ลง ท้องพราหมณ์ก็บ่ลง เขาจึงได้ยาผง มาฝนใส่ท้องพราหมณ์แวบ ท้องพราหมณ์ก็บ่แวบ เขาจะได้หากบักแปบ มาฝนใส่ท้องพราหมณ์ดี ท้องพราหมณ์ก็บ่ดี เขาจึงได้หากพังคี มาฝนใส่ให้ท้องพราหมณ์สู้ ท้องพราหมณ์ก็บ่สู้ น้อยบ่หึงบ่นาน ใส่ให้พราหมณ์ก็แตกปี บีพราหมณ์ก็แตกเปาะ เหยาะพราหมณ์ก็แตกป่อง ท้องพราหมณ์ก็แตกโป้งละ แตกก็บ่แตกซื่อๆ แม่ยายเอ้ย แตกใส่โฮงพญาเพสามด้านสี่ด้าน แตกใส่คนหัวล้านตายสามคน แตกใส่หมอน้ำมนต์ตายเก้า แตกใส่ผู้เฒ่าตาย 20 แตกใส่ผู้สาวบ้านหัวทะเลตาย 100 แตกใส่เด็กน้อยตายพอพัน ยังบ่ถืกแต่ฉันสามองค์ถึงธรรมานา เอวสิขาดใจสิขาด กะหากแม่นหมู่เจ้าดอกคนเฒ่าผู้นั่งฟัง เอ็นขาจังดูกขาจาง เอ็นขาถ้าพ่อใหญ่พราหมณ์กระเด็นไปติดพวกพ่อออกแม่ออกพ่อใหญ่แม่ใหญ่ บ้านหัวทะเลผู้ฟังเทศน์ผู้ลางคนกะสิผัดว่า จักสิเทศน์หาไปฮอดใส หาตำใส หากินใส พระหมู่หานี่เอ้ยปานใดแท้ จั่งสิลง เอ้ย น้ำนา จั่งว่าในตอนนั้น อีตาพราหมณ์ท้องแตกตายแล้ว พ่อใหญ่แม่ใหญ่ พระเจ้ากรุงสญชัยก็มีบัญชารับสั่งว่า สูทั้งหลายไปเลิกซากส่งสการอีตาลุงพราหมณ์ ไปมนต์พระมาสวดกุศลา ไปหาพระใสกะบ่ได้ ไปมนต์หลวงพ่อเพิ่นกะว่าปวดฝี ไปมนต์หลวงพี่เพิ่นกะว่าปวดขา ไปมนต์หลวงตาเพิ่นกะว่าเจ็บท้อง ไปหาใสกะบ่ได้ เลยไปได้พระเฒ่าๆ กะเณรน้อยสององค์ อายุพระได้ 56 อายุเณรได้ 69 เพราะว่าเฒ่าสองเฒ่าเกิดปีเดียวกันนี่ แล้วกะหามอีตาลุงพราหมณ์ไปป่าช้า เฒ่าสองเฒ่าก็เลยสวดกุศลา กุศลาแต่กี้กับเดี๋ยวนี้มันต่างกันเด้แม่ใหญ่ กุศลาหลวงพ่อบ้านหัวทะเลเพิ่นพัดสวดว่า กุศลาธัมมา อกุศลาธัมมา อัพยากตาธัมมา ตั้งแต่กี้เขาสวดให้อีตาลุงพราหมณ์เขาพัดว่า กุศลาแทนแม่น กุศลาแทนแม่น คันมันแฟนมันตาย หลวงพ่อจั่งสิไปแทนอยู่แทนแม่นอยู่แทนแม่น กุศลาธัมโม กุศลาธัมโม ให้มันตายมื้อละแปดเก้าโหล หลวงพ่อจั่งสิได้เงินเลย กุศลาเทินเมิน กุศลาเทินเมิน เงินบ่หลายว่าไปบ่ได้ กุศลาไทยไล กุศลาไทยไล เณรน้อยดึกก้อยใส่หลวงพ่อกุศลา กุศลาธารา กุศลาธารา เณรน้อยว่าเข้าป่า หลวงพ่อว่าเข้าเมือง กุศลาเทืองเมือง กุศลาเทืองเมือง คันบ่มีเงินเฟือง กับกล้วยพาโล หลวงพ่อเกิดโมโห เตสะ เตสะละ สาธาเอ้ย มิตรตานางำกะงูข่าวว่าพราหมณ์ตาย เกิดอยากอายบ่มารับดอกสิ่งของหอมทอน กรุงสญชัยก็เลยฮ้อนถึงสันดอนพระเจ้าพ่อ ออกจากพระนครเตรียมพวกรถและม้านกพลช้างนกเฮนละ ตัดสินใจสู่แคว้นกะแดนด้านนกวงกต ดูตะการงามงดอลามตางามฟ้า มหาราช 69 พระคาถากะถึงนี้ เอวังทีเวนิก่อน สักคติสิได้สอนนกเป็นแล้วนา เกียงกัง มานั่งในนั่งดี จะแม่นเป็นตาบ่เมียเนาะแม่ใหญ่ โอ้ เอ้ย เนาะ มหาราช 69 พระคาถา นิติตา สาธุ บัดนี้ขึ้นกัณฑ์สักติ พ่อใหญ่แม่ใหญ่ โยมพ่อโยมแม่ โอ้ย จะแม่นนั่งฟังดีเนาะ ผู้เฒ่าก็ได้ บ่เมียติใหญ่นั่งฟัง เมียบ่ใหญ่ บ่เมียแล้วนั่งฟังซื่อๆ เนาะหือ เอาสักกติโยมพ่อโยมแม่ศรัทธาญาติโยม สักกติกล่าวถึงไผ ในตอนนั้นพระเจ้ากรุงสญชัย พระนางบุษดี เพิ่นได้กัณหาชาลีคืนแล้วเด้ โยมพ่อโยมแม่ บัดทีนี้ชาวเมืองทั้งหลายบัดว่าพ่อพระองค์ พ่อพระองค์เฒ่าสะแลแก่สะลามาแล้ว คันพ่อพระองค์สิครองนครต่อไปบ้านเมืองสิลำบาก เพราะว่าเฒ่าแล้ว แฮงกะล้า แฮงกะอ่อน ตากะฝ้ากะฟางแล้ว เอาจั่งซี้ซะ ลุกะภัยหายกะโทษให้พระเจ้าเวสสันดรซะ พะนะ เออ แม่นความชาวเมือง แม่นความขุนความไพร่ทั้งหลายตั๊วนี่ ว่าซั่นว่า เอ้า เฮาสิอนุญาต เฮาสิลุกะภัยหายกะโทษให้พระเจ้าเวสสันดร ให้หมู่เจ้าไปเชิญเพิ่นกลับบ้านซะ ว่าซั่น อนุญาตให้เฮ็ดทางจากนครสีพีไปเขาคีรีวงกต พ่อใหญ่แม่ใหญ่ ข้างทางปลูกต้นกล้วย ปลูกต้นอ้อย บัดทีนี้ ไอ้ขุนทั้งหลายได้ยินว่าพระเจ้าเวสสันดรสิเข้าเมือง ดีอกดีใจ พากันแหนกันแห่ออกมา เตรียมโตสิไปรับพระเจ้าเวสสันดร ขบวนธง ขบวนม้า ขบวนช้าง นางรำ นางฟ้อน ระนาดตีโหน่งเหน่ง เพลงร้องก้อมกอง มุงมุงค้อง แต่สังสับกระสัง เสียงแซ่สอดกระแสกวมกั้ง ลำมะนาดังก้อง กองโทนเปิดเปิง ปะทนทนหมู่เซิง ลำฟ้อนชื่นสะออน มีหลายหลาย ว่าแล้วก็เลยพากันแหนกันแห่ไปฮอดเคิ่งทาง เอ้า ปกติพระเจ้าเวสสันดรนี่เพิ่นขี่ช้างตั๊ว เฮาคือบ่มีช้าง เพิ่นสิกลับมาบ่ล่ะ คันเฮาบ่มีช้าง เฮ็ดจั่งใด เอา ไปยืมเมืองกะลึงกะลาดซะไป เพิ่นทานให้แล้ว ว่าซั่น ไปเว้าพญาเมืองกะลึงกะลาด โอ้ย พระเจ้าเวสสันดรเพิ่นเคยขี่ช้างปัจจนาคนาเขต สิไปแหนไปแห่เพิ่นนั่น เข้าเมืองเข้าวังบ่มีช้าง ย้านเพิ่นบ่กลับ ขอยืมช้างแหน่ เมืองกะลึงกะลาดก็เล่า โอ้ย บ้านกระผมฟ้าฝนชลาตกถูกต้องตามฤดูกาลแล้ว บ่ต้องยืมดอก เอาไปโลด ว่าซั่น แม่ใหญ่ เขาก็เลยให้ช้างปัจจนาคนาเขตมาคืน บัดทีนี้ไปฮอดเขาคีรีวงกต ในตอนนั้นพระเจ้ากรุงสญชัย พระนางบุษดีพร้อมพลนิกรทั้งหลาย 60,000 กว่าคน ยื่นขันห้าขันแปด พระเจ้าเวสสันดรรับขันห้าขันแปดพร้อมพระนางมัทรี พ่อแม่ลูกไปเห็นเกิดความดีอกดีใจ พ่อใหญ่แม่ใหญ่ สลบล้มเท้าลง ช้างและม้าบ่กินหญ้างวมเหงา พ่อใหญ่แม่ใหญ่ บัดนี้ก็เลยเกิดออกฮ้อนไท้ฮ้อนฮ้อนอินตา หินศิลาเลยแข็งแผ่นทองเลยกระด้าง เกิดออกฮ้อนออกฮ้นกับพระอินทาธิราชอยู่ชั้นฟ้าสวงสวรรค์นี้ ว่าคันพระเจ้าเวสสันดรและคนนครสีพีล้มตายจั่งซี้ บ้านเมืองเกิดเดือดร้อนอย่างแท้แน่นอน จำเป็นกะเทฝนโบกกรพัดให้ตกลงมา ฝนโบกกรพัดตกลงมาถืกประชาชนประชานาราษฎร์ทั้งหลาย ก็ได้ฟื้นตื่นขึ้นมา หกกษัตริย์พร้อม 60,000 พลนิกรก็ฟื้นตื่นขึ้นมา ช้างและม้าก็ฟื้นตื่นขึ้นมา ก็เป็นว่าจบในกัณฑ์สักกติประดับประดาไปด้วย 36 พระคาถา นิติตา สาธุ บัดนี้ขึ้นนครกัณฑ์ บั้นสุดท้ายพระเจ้าเวสสันดร สิได้ลาบ้านลาเมือง สิได้ลาเคหาลาภูเขา กลับนคร ไปครองพระราชบัลลังก์เป็นรอบที่สอง กัณฑ์นี้กัณฑ์สุดท้าย เรียกว่ากัณฑ์นคร นครกัณฑ์พร้อมปริวัติชาติ อีกอันหนึ่งกัณฑ์นี้ชื่อว่ากัณฑ์มหาเศรษฐี โยมพ่อโยมแม่ ทานกัณฑ์นี้กัณฑ์สุดท้าย สิได้เป็นมหาเศรษฐีเด้อแม่เด้อ บ่แม่นพระมาเว้าเอาเด้ บ่แม่นอาตมามาเว้าเอาดอก อยากให้ญาติ อยากให้โยม พ่อใหญ่แม่ใหญ่บ้านหัวทะเล ทานกัณฑ์นี้แล้ว หาถืกลอตเตอรี่รางวัลที่ 1 หาได้เป็นเศรษฐี เอิ้นว่ากัณฑ์มหาเศรษฐีเด้อแม่เด้อ บัดนี้ เอาละจงไว้เน นครกัณฑ์บ้านคำ พระสงฆ์ธรรมรับดอกไม้ พญาเท ยืนถวายนา ลาสิกขาจากค่ายรัสสีเพชรสดับเสียน รับกาสาผืนแพง พระแม่แจ้งจัดตอน พร้อมบังอ่อนมันทีลาน ลาสิกขาสิกคงตาว สาวประชาพี่น้องได้ฮ้องว่าซื่นสูง ฟังเสียงแตกตุ้มตุ้ม สมเจตนาปอง ไผกะฮ้องฮ้องใส่ได้เที่ยว ไผลึงลา พากันล่อนแลมยัง ในว่านังเดือนหนึ่ง เอิงกะนึ่งมวนหาว ได้สมดาวซื่นกระแจ องค์พระเวทกะจังได้เอิ้นสั่งภูมิสถาน ขอให้สำราญรวมอยู่สถานเสถียรยัง มาไล่ย้อยแขวนย้อยเดียระดาษ สุมพักษาศาสตร์เสื้อให้คงมั่นหมื่นวัสสา เฮียมศิลาขึ้นห้องประเชชัยแก้วกูก่อนเด้อ ให้คอยอยู่ดีถอน ให้คอยอยู่ดีถอนโลกดัวเที่ยงเสมอ ให้คอยอยู่ดีดึง ให้คอยอยู่ดีเด้อ มหิงสาสัตว์เสือนกกวางฟันละหม่อมมัง ทั้งกระแตกระลอกน้อย ศิลาห่างนกหางหาย เสียดายเด้อาสมน้อย ที่เคยนั่งบำเพ็ญ สิห่างเห็นบ่มีวันได้ไหวหันขึ้นโคงลา เคยได้ส่งสนันลาง อยู่ในวังสาบุกบัดหานี้ ศิลาห่างนกหางหี จังว่าบุพเพสร้างนกสันมาแต่ดำน้อย ได้เพิ่งพาเพียงเล็กน้อย ศิลาห่างก่อนละเด้อ จังว่าบัดนี้ตกไล่ย่อสิหยอก่อนดอกจอนเรื่อง พระเวทกลับสู่เบื้องเมืองเขาดอกเก้าหลัง ของนครอีกครั้งเป็นเทื่อที่สอง พวงประชาบ่มีทุกข์อยู่สุขเกษมสร้าง สมบูรณ์ด้วยโภชนังน้ำท่าทุกถ้วนล้วนเลิงมวนยิน นครกันกระสวนสิ้น 48 ประคาถา เวสสันตาของเมืองราชธรรมเต็มต่าง นิติตังบนจอมฟ้า มรณะพ้นผ่าน 120 วัสสาการ อวสานสู่ฟ้ากระจบถ้วนสุขกระบวน 1,000 พระคาถาล้วน ล้วนในส่วน 13 กัน พรรณนามาครบสุประกันวัสสานศีล หลวงหมู่นินพระจอมฟ้า พระสัทธาผู้เทศน์โปรด ชาดกตัดประกาศสิ้น ประชุมเรื่องดอกก้อนกาล ภิกขเว ดูก่อนท่าน นอกมวลหมู่ภิกษุสงฆ์แต่ละองค์นั้นคือไผ บ้านชาติเฮาเดี๋ยวนี้ กรุงสญชัยคาวกี้ ปิตุรงค์ผู้โลกสา พระบิดาเฮาซุมื้อดอกคือท่านประเสริฐสม ผุสดียอดอม การก่อนพระชนนี คือพระศรีมายาผู้ยอดยิ่งอิงอ้าง มัทรีนางนงแก้ว แววมณีศรีสง่า คือพิมพามิ่งแก้วผู้กายเกลี้ยงพำเพรีย ลีลาดบาดเบื้องก็ได้แก่พระราหุล ส่วนกัณหาเป็นอุบลวรรณา สง่าสีงามโก สุสโกงามหาย สุสโกพร่ำไห้ กลับกลายเป็นคู่แข่ง เทวทัตผู้กลั่นแกล้ง กำสิเกี่ยวบัดเจียวพันแน่ มิตรตาศาสตร์นั้นได้กลับเกิดใกล้มา หากแม่นางจินจาบ่ละเว้นต้อง คนทั้งพวงแต่คาวกี้ กลับคืนมาแม่นพวกท่าน เคยได้ท่านก็รวมกุศลสร้างความมา เวสสันดรเจ้าฟ้า ผู้เข้าป่าวงกต ก็คือเฮาตถาคต เทศนาจาเว้า จับสำเนาพอฮู้ บรมครูเทศน์ประกาศ ปริวัติศาสตร์ไว้เพียงหน่อย บ่ว่าหลาย ฟังคติบั้นท้าย อีกจักหน่อยพอเป็นยา สดับมา 13 กัณฑ์ ได้ภาคเพียรเรียนรู้ ฟังดูเอาเยี่ยง จับสำเนียงอย่าฟังเปล่า เอายังพระเวทบาง การสร้างก่อกุศลนะ อันหนึ่งพระมิ่งต้นพญาพอสิโกธา บ่ถือสาคะนิ่งนำ ด้วยว่ากำเจ้าของสร้าง และฝูงชนผู้มาอ้างคดีแดงนิรเทศ องค์พระเวทบ่เคียดให้ถือไว้เหตุและผลนะ ควรที่พระมิ่งต้นสิอ้างเดชกษัตรา ใส่ราชาธิปไตยต่อประชาชาวบ้าน พระผู้บานเห็นเสียง เสียงประชานั้นเป็นใหญ่ เพิ่นว่าไผบ่พร้อมแปลงบ้านบ่ฮุ่งเฮือง ยอมลำบากมากเรื่องนอกนานที่สรรเสริญ ขอเชิญชวนนักปกครองเวทไต้ตองตามด้วย บ้านสิสวยเมืองสิโกอย่าโศกันขันแข่งงา บ้านสิสวยเมืองสิโกอย่าโศกันขัดแย้งงา ฟังแสดงมื้อนี้อย่าฟังถิ่มให้อิ่มใจ พวกแม่ออกให้เจอไว้ให้เอาอย่างนางมัดสี ปฏิบัติสามียาดาเที่ยงแท้งทั้งชั่วเจ็ดที่ดีเจ็ดครั้งเพิ่นก็ยังได้เว้าอยู่ สุขทุกข์เพียรพร่ำสู่เพียงพร้อมจังสิครัว เอาละสรุปม่วน ม่วนบ่ม่วนก็จำเป็น เห็นสิเซาอวสานอันแถลงเพียงนี้ ผู้กวีคติขอพิมพาปอประพันธ์ภาค ฝากคติเล็กน้อยเพียงน้อยให้ห้ำฮ้อน อาตมาผู้เทศน์สอนเป็นภาคอีสานเสียง หยุดสำเนียงวาทะไว้แต่พอเพียงนี้ วังที่ดอกเศร้าแหล่สุดกระแสสำเนียงเทศน์ เรื่องพระเวทจบทอกนี้ในตีของนา สวงเนงอยู่ นอนละ เอาจังว่าในต ตอนนี้บั้นสุดท้าย เทศน์พระเวสก็จบแล้วเจ้าหลา สิเอิ้นสร้างหลักโยม ลาโยมพ่อโยมแม่นี่ขึ้นกราบให้อยู่ดีสะเด้อจอง โยมท่านปานอันท่านเขาให้ได้เป็นเทวาสวรรค์ฟ้าอยู่ย้อนยอน ทานอาภรณ์แผ่นผายตุจรจงเจริญ ให้หมู่คนเขาได้เอิ้นเป็นเศรษฐีใหญ่ในเมืองคน คำว่าจนสินทรัพย์กายสุมีมาตอง คันจะเลี้ยงควายนอนให้เป็นโตเขาคำเด้อแม่ดี คันแม่เลี้ยงควายดำให้เป็นโตเขาแก้ว คันจะเลี้ยงเงี้ยแล้วขายได้นอกคราครัว ทานัง การให้ทานเป็น สะพาน ไปสวรรค์ ควรให้ทานทุกวัน พระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทานให้คนเป็นเทวดา ทานให้คนเป็นเท วดา จากแผ่นดินขึ้นสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอทุกท่าน จงเจริญ ขอทุกท่าน จงเจริญ เทศนาประโยสาเนนิสินนัง แห่งการสิ้นสุดแห่งการแสดงพระธรรมเทศนาอาตมาภาพทั้งปวง ขออำนวยอวยพรให้ญาติโยมจงประสบแต่ความสุขความเจริญ โดยจตุรพิธพรชัยทั้งสี่ประการ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ พิพัฒนมงคล สมบูรณ์พูนผล ทุกท่านทุกคนทุกประการ ดุจจะรับประทานวิสัชนามาก็สมควรแก่กาลเวลา ขอยุติลงปงพระธรรมเทศนาไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สา